มันอยู่ตี้คลื่นมากกว่าเนาะ อาจ๋ารย์เปิดประตูก่อครับ อาจคลื่นอาจจะเข้าไปหายากอะ บอกก่อนเนาะ เจ้า คุณผู้ฟัง ถ้าคุณผู้ฟังจ๋ำได้นะเจ้า วันนี้เป๋นวันสำคัญอย่างของธรรมะคลายเครียดของเฮา ลองโทรเข้ามาได้นะเจ้า 092 643 6538 นะเจ้า 092 643 6538 นะเจ้า รู้สึกว่าวันนี้หน้าไมค์ของสถานีใจ๊บ่ได้นะ ครับผม อาจ๋ารย์ลองนิมนต์ลองครับ ครับ ได้ยินเสียงมัน คุณพิสมัยเป๋นกระท่อนกระแท่นนะ แต่ท่านสมัครฟังตี้ห้องส่งชัดๆ อยู่ครับ อ๋อ ชัดนะครับเนาะ ครับผม ถ้าชัดก็โอเคนะครับ อาจ๋ารย์ก็ชัดเจนขึ้นแล้ว เปลี่ยนมาเป๋นเครื่องท่านสมัครแล้ว ครับ ชัดครับ ก็วันนี้เป๋นวันเสาร์เนาะ เป๋นวันเสาร์ตี้ 14 พูกเป๋นวันศีล เป๋นดับเต๋มวันพูก ก็อาจ๋ารย์มีข่าวสารหยังพ่องก่อครับ แจ้งนิมนต์ ตะกี้อันท่านสมัครคือเข้าสายพระอาจ๋ารย์ก่อ เจ้า ตอนนี้ก็เลยเปลี่ยนมาสายท่านสมัคร เดี๋ยว เอาใดดี เดี๋ยวปี้ใจ๊สมอลทอล์กตั๋วนึ่งดีกว่า เพราะว่าปี้อยากหื้อสายตางวัดว่างสายนึ่งอะ เดี๋ยวอู้ไปก่อนเนาะ เจ้า ท่านสมัครอู้กับท่านธวัฒน์ไปก่อน เดี๋ยวหาทางไปหาวิธีก่อน เดี๋ยวก่อน เอาหา เจ้า ก็ประชาสัมพันธ์เนาะ เมื่อวานนี้ก็เป็นการประชุมพระสังฆาธิการระดับภาค จังหวัด อำเภอ และพระเลขานุการ แล้วก็ต่อถึงการตรวจข้อสอบนักธรรมชั้นตรีคณะสงฆ์ภาค 7 เนาะ ครั้งที่ 1 ประจำปี 2563 ก็ตามมติมหาเถรสมาคมเนาะ ก็ตะวาก็ ณ วัดดอยสัพพัญญู วันที่ 13 พฤศจิกายน 2563 เนาะ แล้วก็วันนี้ก็ ทางคณะสงฆ์จังหวัดเชียงใหม่ก็ได้จัดฉลองเปรียญธรรม 2563 ณ วัดพระสิงห์วรมหาวิหาร ในวันเสาร์ที่ 14 พฤศจิกายนเนาะ ก็มีผู้พระภิกษุสามเณรตี้สอบเปรียญธรรมได้ก็เยอะเนาะ ทั้งครูบาอาจารย์ตี้สอนบาลีดีเด่น แล้วก็ แม่ดี พ่อดี พ่อมีศีลห้า ก็ได้มารับเกียรติบัตรด้วยเนาะ ท่านธวัฒน์ฟังยัง มี เยอะเนาะ เพราะว่า วันนี้ก็ได้มีพระเถรานุเถระก็มา ได้เมตตาอย่างสูงตี้ได้มา ตี้มาเมตตาต่อลูกพระลูกเณรตี้สอบเปรียญธรรมได้ แล้วก็หมู่บ้านรักษาศีลห้า ก็ฉลองเปรียญธรรมของคณะสงฆ์จังหวัดเชียงใหม่ สำนักเรียนคณะสงฆ์จังหวัดเชียงใหม่ ก็ ณ วัดพระสิงห์วรมหาวิหาร จังหวัดเชียงใหม่ อำเภอเมือง ในวันตี้ 14 พฤศจิกายน 2563 ตรงกับวันแรม 14 ค่ำเดือนยี่เหนือ เวลา เวลา 8 นาฬิกา ตอนเช้านี้เนาะ ตอนช่วงเช้านี้มีพิธีเจริญพระพุทธมนต์ เพื่อถวายเป็นสิริมงคลให้กับแผ่นดินและปวงประชาทุกหมู่เหล่า เนื่องในวันชาติและวันพ่อแห่งชาติ 5 ธันวาคม 2563 ณ วิหารหลวงวัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ ในวันเสาร์ตี้ 14 พฤศจิกายน 2563 และวันเสาร์ตี้ 21 พฤศจิกายน 2563 และวันเสาร์ตี้ 28 พฤศจิกายน 2563 และในวันเสาร์ตี้ 5 ธันวาคม 2563 เวลา 8 นาฬิกา 30 นาที หน่วยงานราชการลงทะเบียนเข้าร่วมพิธี ผู้ร่วมพิธีพร้อมกัน ณ วิหารหลวงวัดพระสิงห์วรมหาวิหาร ประธานสงฆ์และคณะสงฆ์นั่ง ณ อาสนสงฆ์ เวลา 9 นาฬิกา ประธานในพิธีเดินทางถึงบริเวณพิธี จุดธูปเทียนบูชาพระรัตนตรัย ประธานพิธีจุดเครื่องทองน้อยเบื้องหน้าพระบรมรูป พระบาทสมเด็จพระบรมชนากาธิเบศร มหาภูมิพลอดุลยเดชมหาราช พระบรมนาถบพิตร เปิดกรวยถวายสักการะเบื้องหน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระนางเจ้าพระบรมราชินี และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง กลับประจำที่ เจ้าหน้าที่อาราธนาศีล ผู้ร่วมพิธีรับศีล เจ้าหน้าที่อาราธนาพระปริตร พระสงฆ์เจริญพระพุทธมนต์ ผู้ร่วมพิธีเจริญพระพุทธมนต์พร้อมพระสงฆ์ เจริญพระพุทธมนต์จบแล้ว ประธานสงฆ์นำเจริญจิตตภาวนาเป็นเวลาสมควร ผู้ร่วมพิธีพร้อมกันร้องเพลงสรรเสริญ พระอาจารย์เนอะ รับกรรม เจ้า โอเค เสียงใจ๊ได้ก่อ เจ้า ใจ๊ได้เจ้า เจ้า จะได้ใสว่าเนาะ ผู้ร่วมพิธีพร้อมกันร้องเพลงสรรเสริญพระบารมี ประธานในพิธีกราบพระรัตนตรัย ถวายความเคารพพระบรมรูปพระบาทสมเด็จพระบรมชนกาธิเบศร พระมหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร พระบรมฉายาพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าพระบรมราชินี และสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชินีพันปีหลวง เสร็จพิธี นี่ช่วงเช้าเนาะ ตอนนี้เนี่ย คุณผู้ฟังสามารถโทรเข้ามาในหมายเลขนะเจ้า สองหมายเลขด้วยกัน 053 810 406 นะเจ้า ฟังหื้อดีนะเจ้า บ่ใจ้หมายเลขเดิมแล้ว 053 810 406 053 120 525 นะเจ้า สองหมายเลขตวยกั๋นเจ้า ตี้คุณผู้ฟังสามารถจะโทรเข้ามาตอบปัญหาได้ในช่วงนี้นะเจ้า 053 120 525 053 810 406 นะเจ้า นี้น้องไหมแก้ไขแบบนี้อะเนาะ ก็บ่ฮู้จะเยียะใดเนาะ ถ้าบ่อั้นมันจะบ่มีใผตอบ วันนี้เป๋นวันสำคัญหยังเจ้า สำหรับวันธรรมะคลายเครียดของเฮา คุณผู้ฟังผ่อนึกออกก่อเจ้า แฟนรายก๋านเดิมๆ เนี่ยน่าจะจ๋ำได้เนาะ สมัยปู๊นแหละเจ้า เก่าๆ อะจ้ะ ถ้าคุณผู้ฟังจ๋ำได้เนี่ย วันนี้เป๋นวันหยัง โทรมาได้เลยเจ้า 053 810 406 เจ้า ลองฟังดูเหรอ เราจะทดสอบคุณผู้ฟังเจ้า ว่าจะจ๋ำได้ก่อ จ๋ำเบอร์หรือว่าจ๋ำว่าวันสำคัญ วันสำคัญตี้เฮาจัดรายก๋านน่ะ ของวันนี้น่ะ ทายมาเลยเนาะ เจ้า วันนี้มันครบแล้วเจ้า เนี่ย ครบรอบ วันเริ่มต้นธรรมะคลายเครียด คลายเครียด เจ้า พระอาจารย์ธวัชเป๋นวันหยัง พระอาจารย์ธวัชครับ วันนี้ โอ้โห นะครับ อ๋อ เดาได้ครับ ท่านธวัชนี่เปิ้นมาทีหลัง กะ คนตี้ฟังต๋อนใหม่ๆ อะ น่าจะฮู้เจ้า หมายเลขโทรศัพท์นะเจ้า บอกรอบนึ่งเนาะ ปกติคุณผู้ฟังจะไปจ๋ำหมายเลขแหมหมายเลขนึ่งเนาะ 053 810 406 นะเจ้า 053 120 525 ลองดูนะเจ้า อย่างน้อยแม่บุญน่าจะฮู้นะ แม่บุญ ปี้ตอง ไอ้นึก หมู่นี้น่าจะฮู้หมดอะ เอาละเจ้า ทดสอบสายนี้ดูเจ้า อ้าว โทรเข้ามาได้เน่อ สายลูกกา บ่ได้ฮับเตื้อ อ่ะ มาแล้วเจ้า สวัสดีเจ้า ดีเจ้าน้องไหม เจ้า ไหว้สาท่านกำมา ไหว้สาท่านอาจารย์โดยสวัสดีเด้อ เจ้า เจ้า เออ เจ้า วันนี้กะ วันเกิดของธรรมะคลายเครียดเจ้า ครบกี่ปี๋ โอ้ ปี๋ 57 อะ 57 58 59 60 61 62 3 6 ปี๋ก็มานี้แล้ว เจ้า เมินแล้วเจ้า มันก็ตรงกั๋นเนี่ยน่ะ ง่ายดีเนาะ ได้ 6 ปี๋ละ ได้ 6 ปี๋ละ เจ้า ครบ 6 ปี๋ จะย่างปี๋ตี้ 7 แล้วเจ้าเนาะ ถูกอะ ถ้าเป๋นละอ่อนนี่จะได้ไปโฮงเฮียน ป.1 แล้วเนาะ เจ้า ป.1 อะ อันนี้แม่บุญนี่รุ่นแรก เจ้า เจ้า รุ่นแรก แล้วก็จะมีปี้สุพิษ อ้ายปั๋น ปี้ปอง อันนี้รุ่นแรกเจ้า อ้ายนึกขอตวยเนาะ น่าจะจ๋ำได้ แล้วก็อ้ายหนุ่ยตวยเจ้า อ้ายหนุ่ย อ้ายหนุ่ยก็ฟังมาเมิน ก็น่าจะจ๋ำได้อยู่ เนาะ แม่ฟังชัดเจนก่อเจ้า สายน้อง วันนี้ใจ๊สมอลทอล์กจัดเนาะ หมายชัดแจ๋วเลยอะ เจ้า ได้เนาะ วัดนี่มันมีอยู่นะ ของน้องมันใจ๊สาย คือโทรอะ ท่านว่าใจ๊ไลน์ อ๋อ เจ้า อันนี้ใจ๊โทรเอาเนาะ ชัดเจนอยู่เนาะ เจ้า เจ้า ขอบคุณเจ้าแม่เจ้า เจ้า เจ้า เอาละ สายแรกผ่านไปเจ้าคุณผู้ฟัง โทรเข้ามาได้นะเจ้า หรือว่าเฮาจะถามแค่นี้ แล้วเฮาจะถามคำถามไปเลย ท่านวัฒน์ มีเวลาบ่นักบ่หนาเต้าใดเนาะ วันพูกต้องเดินทางไปกรุงเทพฯ บอกคุณผู้ฟังหื้อหน่อย ขออนุญาต ว่าได้ดีกะ ประวัติก่อนเนาะ ครับ เจ้า วันนี้วันเกิดแม่บุญนะครับ วันเกิดแม่บุญด้วย ผมขอให้พรแม่บุญอยู่ดีมีสุขนะครับ ขอให้ผู้รักษาเทวดาคุ้มครอง อยู่ดีมีสุข อายุมั่นยืนยาวนะครับแม่บุญ แล้ววันเกิดธรรมะใครเสียเหรอ อย่างตี้แม่บุญว่าตะกี้ละก่ะ แล้วนึกรุ่นไหน รุ่นผมเหมือนละครับ รุ่นจ๋ำบ่ได้ ตี้รุ่นก่อนตี้ปี้บานเย็น ท่านธวัฒน์ ท่านสมัคร องค์เพชรสมัย เจ้า ครับ อ๋อ แสดงว่าจ๋ำได้ จ๋ำได้เนาะ เจ้า ครับ ขอบคุณครับ เจ้า ขอบคุณเหมือนกั๋นเจ้า ครับ โอเค สองสายจ๋ำได้เจ้า เนาะ ต่อไปท่านธวัฒน์ บอกเหียน้อยบ่ดีกาว่าจะไปกรุงเทพฯ เพราะหยัง เพราะว่าจะบ่ได้จัดรายก๋านแหมเมินอยู่ ก็บ่เป๋นหยังเนาะ เดี๋ยวจะถามพุทธประวัติก่อนเนาะ เจ้า ครับ ครับ พุทธประวัติข้อแรกในวันนี้เนาะ เจ้า ถามว่า พระพุทธเจ้าทรงประทานทรัพย์อะไรแก่ราหุลกุมาร พระพุทธเจ้าทรงประทานทรัพย์อะไรแก่ราหุลกุมาร ก ราชสมบัติ ข โภคทรัพย์ ค ขุมทรัพย์ ง อริยทรัพย์ จ๋ำได้เนาะ ก ข ค ง เจ้า ก ราชสมบัติ ข โภคทรัพย์ ค ขุมทรัพย์ แล้วก็ ง อริยทรัพย์ คำตอบบ่เหมือนเปิ้น มีข้อเดียวนะเจ้า สวัสดีเจ้า สวัสดีเจ้า น้องไหม กราบไหว้สาท่านสมานเจ้า เจริญพร กราบไหว้ สาท่านธวัฒน์เจ้า สวัสดีน้องไหม เจ้า พี่พร ธรรมะคลายเครียดทุกท่านนะเจ้า เจ้า เจริญพรเน้อ อริยทรัพย์เจ้า อริยทรัพย์นะเจ้าเนาะ เจ้า เจ้า ชัดเจนนะ น้องไหมได้ยินเสียงน้องไหมนะเจ้า ขอบคุณนะเจ้า พี่พรเจ้า พี่พรข้อไหน ข้องอก่อน งองูเจ้า ท่านธวัฒน์จดไว้เลย อ้าว ท่านใดตี้จะร่วมตอบปัญหาพุทธประวัติเจิญเน่อ ได้เจ้า ได้เวลาแล้ว เข้าจั๊นเรียนได้แล้ว เข้าห้องเรียนนะเจ้า 053 120 525 นะเจ้า แถมหมายเลขหนึ่งนะเจ้า 053 810 406 นะเจ้า สวัสดีเจ้า ไอ้นึ่ง ออกข้ององูนะครับ งองู อริยทรัพย์นะครับ อริยทรัพย์ ครับ เจ้า ไอ้นึ่งก็งูเนาะ ไอ้นึ่งก็งองูต๋ายเมียงเมียงเจ้า ไปตางปู๊น ไปตางท่านสมาคมเจ้า รับสายที่สอง ฮัลโหล เจ้า นมัสการท่านพระวัด ท่านสมาน พระอาจารย์ เจริญพรเนาะ สวัสดีน้องไหมค่ะ เจ้า น้องไหม ตอบข้ององู อริยทรัพย์เจ้า ปลีบ่อสร้าง ปลีเข้าสอง ได้สองสายเลย สาย 810406 เป๋นของตางวัด แต่ว่าของ 120525 นี่เป๋นเบอร์บ้านน้องไหมนะเจ้า เจ้า ต้องได้ 053 ทั้งสองเบอร์เลย อันเดี๋ยวจะโทรหาใหม่นะครับ ดังกุ๊กกักกัก นี่ว่าไงอะ คนไหนอะ ข้องงองูเจ้า เออ เจ้า เอางองูจะเปิดนะเน่อ งองู เจ้า มัดปูกะ เจ้า มัดปูกำละ เจ้า แม่บุญ แม่บุญ เออ งองู มีท่านใดแหมก็เจิญเลยเน่อ ได้เลยเจ้า น้องต้นฝ้าย เจิญเน่อ แม่ หยังก็ แม่สมศรี แม่สมศรีลุ่มวัดอะ ขอเจิญเน่อ ไอ้บ่าวตังวังสิงห์คำ เจ้า ตอบมาได้เน่อเจ้า ครับ ดังกุ๊กแก๊กกุ๊กแก๊กเลย ขออนุญาตอันโทรใหม่ครับ ครับ เงียบ อ้าว ได้กั๋นเข้ามาเนาะ เปิดจั๊นเรียนละ เปิดจั๊นเรียนละ เจ้า ไอ้หนุ่ยโทรเข้ามาได้เน่อ แต่ 052 นั้นบ่ต้องโทรเน่อเจ้า โทรบ่ได้เน่อ คุณผู้ฟัง เปลี่ยนมาหมายเลข 053 810 406 053 120 525 นะเจ้า เพราะฉะนั้นถ้าคุณผู้ฟังเข้าไป 052 เนี่ย คุณผู้ฟังเข้าบ่ได้แน่นอนเจ้า หมายเลขโทรศัพท์เนี่ยมันอาจจะสลับซับซ้อน บางครั้งเราก็ต้องทำอย่างนี้อะเจ้าเนาะ เพื่อคุณผู้ฟัง รับสายเนาะ เข้ามาได้เจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้า เจ้า แม่ศรีมัดปุกไปเปิ้นเน่อ แม่ศรีค่ะ เข้ามานี่อาบน้ำเลยบ่าเดี่ยวเนี่ย จ้ะ เจ้า บอกแม่บุญไปว่าสุขสันต์วันเกิด 100 ปี๋ 120 ปี๋เน่อ โอ้ ของน้องใหม่แต๊ๆ นี่วันตี้ 16 เจ้า อ๋อ เจ้า เจ้า วันนี้ของแม่บุญ แล้วก็จะเป๋นวันเกิดของธรรมะคลายเครียด ครบ ธรรมะคลายเครียดก็ขอหื้อเป๋นขวัญใจ๋ เจ้า เหมือนเมิน เจ้า เจ้า สวัสดีเจ้า คุณผู้ฟังติดต๋ามนักแบบนี้ก็จะไปเรื่อยๆ เจ้า ตะกี้ปี้ตองเนาะ ใจ้ใด แม่สมศรี ลูกวัดฝายหิน คุณผู้ฟังตี้โทรเข้ามาหมายเลข 092 นะเจ้า โทรเข้ามาเบอร์หมายเลข สวัสดีเจ้า เจ้า เจ้า ปี้ตอง เจ้า นมัสการท่านอาจารย์ ท่านธวัฒน์ แล้วก็ท่านสมัครตวย แล้วก็สวัสดีน้องไหมตวยเน่อ เจ้า เจ้า สุขสันต์วันเกิดแม่บุญตวย สุขสันต์วันเกิดธรรมะคลายเครียดตวย ของน้องไหมปู๊นก่อน วันจันทร์ก่อน เจ้า น้องไหมเกิดวันจันทร์กะ เจ้า ครบเป๊ะเลยน่ะ โอ้ ตรงตวย ตรงวันเกิดตวย เจ้า ขอหื้ออายุมั่นขวัญยืนเน่อ เจ้า อยู่เป๋นกู้ธรรมะคลายเครียดไปเมินๆ เจ้า ฟังไป ได้ฟังไปเมินๆ เจ้า วันนี้ เจ้า ก็ต้องอยู่ตี้ความเมตต๋าของพระอาจารย์เฮาเนาะ เป๋นของสถานี เจ้า เจ้า ขอบคุณปี้ตองนะเจ้า ปี้ตองตอบข้อไหนก่อ ปี้ตองตอบข้อหยัง วางมันละก้า ปี้ตองตอบข้อหยัง งองูต๋าใสมาบๆ นั่นเน่อ อ๋อ งองู โอ้ ต๋าใส เมื่อวานเกือบ มุ่งมานานหรอก ฝันแต่ ตะกี้ หมายเลขตี้โทรเข้ามา 092 นะเจ้า ถ้าโทรมาหมายเลข 053120525 นะเจ้า 053120525 จะเป๋นหน้าไมค์เหมือนกั๋นนะเจ้า เกี่ยวกับเรื่องพุทธเจ้า เจ้า มาได้เลย สายว่างแล้วเจ้า สองหมายเลขด้วยกั๋น ตี้คุณผู้ฟังจ๋ำหมายเลขไหนได้ก็โทรเข้ามาได้นะเจ้า เบอร์ไหนคุณผู้ฟังจ๋ำง่ายก็กดเข้ามา 053 ตึงสองเบอร์นะเจ้า 053 ตึงสองเบอร์ 120525 และแหมหมายเลขนึ่งนะเจ้า 810406 นะเจ้า เอาเลยเจ้า หมายเลขไหนคุณผู้ฟังจ๋ำง่าย โทรเข้ามาได้เลย เอาเบอร์ 052 หนูกัดเนาะ อาจารย์เอาสายมาให้ดู เหรอ เจ้า หนูกัด กัด กับแมวไม่ทันบอกครอบครัว สวัสดีเจ้า เจ้า สวัสดีเจ้าน้องไหม อ๋อ แม่นวล เจ้า แม่นวลตอบข้ององูนะเจ้า เจ้า แม่นวลชัดเจนก่อเจ้า ชัดเจนดีเจ้า เจ้าเนาะ ชัดเจนเนาะ เจ้า ไหว้สาท่าน ท่านชัยวัฒน์ ธวัฒน์เจ้า เออ เจริญพรเน้อ เจ้า ท่านสมัครเป็นนะเจ้า เจริญพร เจ้า เจ้า เสาร์อาทิตย์แล้วบ่ได้ฟังสักกำ เออ ไปไหน เจ้า ใกล้ๆ บ้าน ไปไหนกะ อ๋อ ไปงานหลานเจ้า อ๋อ เจ้า ช่วยงานแต่ง ขออวยพรหื้อแม่บุญตวยนะเจ้า เจ้า ขอมีสุขภาพร่างกายแข็งแรงเนาะ เจ้า หลับก็ได้เงินปัน ฝันได้เงินหมื่นเนาะ มีเงินแสนเงินล้านเน้อ อ๋อ ตวยแม่แดงตวยนะเจ้า ย้อนหลังของแม่แดงนะเจ้า แม่แดงตะวา อ๋อ แม่แดงตะวา เปิ้นตึงจะมาบ้านน้องอยู่รอวันจันทร์นี่ แม่แดงเดี๋ยววันพูก เออ วันพูกว่ะ วันจันทร์ วันจันทร์ไปมาอยู่ เจ้า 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 สวัสดีเจ้า เจ้า ขอบคุณแม่นวลนะเจ้า ป่าแดดดอนชัยนะเจ้า มีแถมก่อเจ้า คุณผู้ฟังเนาะ ต้นฝ้าย โทรเข้ามาเน่อ ไอ้บ่าวดอกแดง ไอ้หนุ่ย ไอ้หนุ่ยหายไปไหนเนี่ย ก็เมาหลับ สวัสดีเจ้า เจริญพร โยมพิสมัย อาจารย์นิพนธ์ เป๋นครั้งแรกนะตี้โทรเข้ามา นมัสการพระคุณเจ้าสองสามรูปนะครับ เจริญพร นมัสการเจ้า เจริญพร เจริญพร ขออวยพรวันเกิดล่วงหน้าไปสัก 2 วันนะโยมนะ ค่ะ โยมมีอายุวัณณะสุขังพลังนะโยมนะ ค่ะ ไม่ต้องพอแล้วนะ นมัสการครับผม พระคุณเจ้า เจริญพร เจ้า ท่านธวัช ท่านสมัครเจ้า อันนี้อาจารย์นิพนธ์ จากวัดดอยสะเก็ดอะ เอ๊ะ วัดอะหยังก่อเนาะ ตำบลแม่โป่งอะ วัดพระธาตุดอยสะเก็ดหรือเปล่า เป๋นพระ เป๋นพระเจ้า เปิ้นเป๋นคนโคราช เขียนบทกลอนเก่งเนาะ บทกลอนเก่งมากเลย แล้วก็ต้องขอบคุณตวยตี้อวยพรน้องใหม่ ฮู้สึกว่าต๋อนไหน ต๋อนเจ๊าๆ มา ถ้าจ๋ำบ่ผิดเจ้า เบอร์ 052010462 พระอาจารย์พระครูสมุห์วิศวัตรได้ต่อสายใหม่เนาะ ต่อสายแล้ว แล้วเนาะ เจ้า เจ้า ติดแล้วนะต๋อนนี้ ติดแล้ว เนี่ยได้ดี น้าไหมก็ย้ายมาอยู่ จะย้ายก่อ ย้ายก็ได้จ้ะ หรือว่าใด เจ้า ถ้าย้ายก็ได้ใจ๊สายปู๊นสายเดียวอะนะ เจ้า หรือว่าจะไว้ฮับสองสาย สองสายสามสายก็เหนิงเด้นะ ถ้าฮับนะ ตังปู๊นสอง ตังเพหนึ่ง ลองดูเนาะ เจ้า อ่ะ ลองดูสักกำ มีแถมก่อเจ้าคุณผู้ฟังตี้จะตอบอันนี้เจ้า มีละก้าเนาะ ท่านธวัชเฉลยเนาะ พระอาจารย์ธวัช เฉลยแล้วเนาะ เฉลยครับผม ได้ยินก่อแน่ ชัดเจนเจ้า ชัดเจนเจ้า อ๋อ เฉลยแล้วเนาะ ขออนุญาตเฉลยเนาะ พระพุทธเจ้าทรงประทานทรัพย์อะไรแก่ราหุลกุมาร ก่อนตี้จะประทานนี่ พระพุทธเจ้าเสด็จนิวัตเนาะ เสด็จนิวัตไปสู่กรุงกบิลพัสดุ์ แล้วก็อันแม่ลูกหัน แม่ก็เลยสอนลูกราหุลนะ ว่าป้อมาหั้นละ ไปขอหยัง ไปขอแลกอะ ก็เข้าไปกราบขอสมบัติอะ เจ้าก็เลยประทานสมบัติหื้อ จะหื้อราชสมบัติก็บ่หื้อเนาะ โภคทรัพย์ก็บ่หื้อ ขุมทรัพย์ก็บ่หื้อ แต่หื้ออยู่อย่างอันเนาะ ตี้ปี้น้องศรัทธาตังหลายตอบกั๋นเนี่ย ตี้มัดผูกเนี่ยนะ อริยทรัพย์เนาะ เจ้า อริยะแปลว่าประเสริฐ ทรัพย์อันประเสริฐ ทรัพย์ภายใน ทรัพย์ตี้น้ำก็บ่ท่วม ไฟก็บ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้เนาะ ก็คือ ถ้าเป๋นราชสมบัติก็ดี โภคทรัพย์ก็ดี ขุมทรัพย์ก็ดี นี่ตกน้ำไหล ตกไฟไหม้อยู่ มันแน่นอน เป๋นชีวิตวนเวียนซ้ำซาก เบื่อหน่าย พุทธเจ้านี่ใจ๋เด็ดเนาะ บ่ประทานพรอย่างอื่นหื้อ ประทานอริยทรัพย์หื้อ อันนี้ก็ถือว่าเป๋นบุคคลตัวอย่างของโลกเลยเนาะ ที่สุดของที่สุด เจ้า วันนี้เดี๋ยวจะขอขั้นตอนขั้นน้อยเน่อ อัน เนื่องจากว่าเป๋นวันคล้ายวันเกิดของแม่บุญเนาะ เจ้า แล้วก็เปิ้นสามสี่คนนี่เปิ้นมานัดกั๋นเกิดอะ แต่ว่าเป๋นวันคล้ายวันเกิดของ แม่แดง อุ้ย เออ แล้ววันนี้เป๋นวันเกิดแม่บุญ คล้าย บ่ใจ้วันเกิดวันนี้ แล้ววันตี้ 16 เป๋นวันคล้ายวันเกิดคุณปี้สมัย ไปนัดกั๋นมาเมื่อใดนะ เปิ้นบ่ได้อยู่ตวยกั๋นเนาะ แล้วใผพ่องเกิดวันตี้ 15 เกิดวันตี้ 15 เอามาขันเนาะ มันจะตวยกั๋นลูก มันจะได้อวยพร จะได้อวยพรวันเกิดพร้อมๆ กั๋นนะ เดือนเดียว ก็เลยแต่งกลอนขึ้นมาบทนึ่งเนาะ อ๋อ ต๋อนนี้ก็ เจ้า ก็รวมกั๋นกั๋นแล้วกั๋นเนาะ ตั้งแต่วันตี้ 13 14 แล้วก็ 16 เนาะ เออ ถ้ามี 15 ตวยก็ลวดเน่อ ใผตี้เกิดวันตี้ 15 นี่นะ เดี๋ยวเปิ้นจะน้อยใจ๋ว่า ผมอวยพรหื้อกั๋นเลย เจ้า กลอนก็มีสี่บรรทัดบ่ดายเนาะ อันนี้แต่งฟั่งแต่งหีบ ถ้ามันบ่ม่วนก็ขอสุมาตวยเต๊อะ เจ้า อายุวัฒนะมงคลอันล้นยิ่งเนาะ จะเกิดมิ่งมงคลอันล้นหลาม จะต้องกอบด้วยกุศลล้นในธรรม จึงจะสำเร็จได้ดังใจ๋ปอง อายุ วัณโณ สุขัง พลัง เจริญพร เนี่ย สาธุ สาธุ ก็ได้เถิงหมดเลยเนาะ สาธุ เออ เจ้า ได้เถิงล่วงแล้วมาแล้วก็ ตี้เป๋นตะวาก็เป๋นอดีตละ วันนี้ก็เป๋นอดีต เริ่มเป๋นอดีตไปละ แล้วอนาคตวันตี้ 16 แหมเนาะ ก็เถิงหมดเถิงมวลนั่นเน่อ รวดเดียวกั๋นเลยเนาะ อ๋อ น่าเสียดายวันตี้ 16 ท่านธวัช อายุวัฒนะมงคล บ่ได้มาเนาะ เจ้า ธวัชบ่ได้มาวันตี้ 16 แต่ว่าพระอาจ๋ารย์ อาจ๋ารย์วิศวัตรท่านสมัครเนาะ ได้มา แล้วมีใผแถม ตุ๊ลุงหนุ่ม หลวงพี่ไตรภพ สามเณรตะวัน สามเณรธันวา สามเณรอ๊อฟ ผมบ่ได้ไปเนาะ เนื่องจากติดภารกิจสำคัญเนาะ ครับผม เนื่องจากว่านิสัยบ่ค่อยดี เปิ้นเลยฮ้องไปอบรมเนาะ เออ ขนาดนั้นครับ ขโมยนะเจ้าเนาะ ฮ้องไปอบรมบ่มนิสัยสักเกิ่งเดือน จิตใจ๋ไท้จะเย็นขึ้นนะ เนื่องจากว่าเป๋นคนตี้ใจ๋ฮ้อนเป๋นเตื้อเนาะ เออ บางทีก็ใจ๋ดีก็ม่วน เออ อันนี้เปิ้นฮ้องว่าหยังก็ กิเลสพวกนี้นี่เกิดขึ้นได้กับผู้คนเลยเนาะ เออ ถ้าปล่อยมันลุกลามไปนักๆ ก็เหมือนกับไฟไหม้ใต้ลาม ก็คือไหม้ไป ไหม้ไป ไหม้ไป มีบ้านเป๋นหลังก็ไหม้เป๋นหลังเนาะ รับมันใหญ่เนาะ ครับ มัน สายละ เจ้า ฮัลโหล เจ้า เจ้า แม่นแล้วเนาะ น้าไหมเนาะ เจ้า คือสายตี้เฮาใจ๊อยู่เนี่ย ตะกี้มันจะเป๋น บ่ใจ้สายตรงนะเจ้า มันเป๋น เปิ้นฮ้องว่าหยัง ผ่านมือถือ รตางไลน์นี่มันขัดข้องอยู่อย่างเนี้ย มันเหมือนสายตรงเนาะ เจ้า เนี่ย ขนาด เดี๋ยวก็ได้ยิน เดี๋ยวก็บ่ได้ยิน มันทำหื้อ อันมือถือนี่ก็ยัง การสื่อสารมันบ่ปะติดปะต่อ ขาดๆ หายๆ เอ้ย บ่ใค่ฮู้เรื่อง แต่ผ่านมือถือ ก็ตะกี้ก็ ตะกี้น้องไหมโทร เรียบร้อยไปแล้วเนาะ โทรไปตรง แล้วจะเดินทางไปวันพูกเนี่ยเนาะ เจ้า ก็เลย วันนี้ขออนุญาตเลย ว่าอยู่เดิมเนาะ ก็ดีจะได้พักผ่อนแล้วเนาะ เจ้า เดี๋ยวกั๋วมันจะตื่นขวายมา เสียการเสียงานเนาะ บ่ได้ไปแล้วเนาะ เจ้า ปิ๊กมาก้อยมาฉลองเนาะ เจ้า ปิ๊กมาก้อยมาฉลอง อ้าว ข้อต่อไป ข้อต่อไปเจ้า อาจ๋ารย์จะถามก็ว่าผมจะถามนี่นี่ เออ โห ท่านธวัฒน์น่ะ เจ้า โห ท่านสมัครเต็มๆ เจ้า ถามแล้วว่าผมจะถามนี่นี่ ท่าน ผมถามเนาะ ธวัฒน์น่ะ เออ ครับผม เอาต่อเนื่องจากราหุลตะเกียะ พระราหุลเนี่ย พระราหุลนี่เป๋นพระราชกุมารนะ เออ เป๋นลูกของเจ้าชายสิทธัตถะ พระบรมศาสดาทรงยกย่องพระราหุลว่าอย่างไร อันนี้ง่ายเนาะ บ่ยาก สำหรับคนตี้เปิ้นอ่านนี่จะจ๋ำได้ ก เป๋นผู้เลิศด้านพหูสูตร เออ ข เป๋นผู้เลิศด้านมีตระกูลสูง ค เป๋นผู้เลิศด้านใฝ่ในการศึกษา ง เป๋นผู้เลิศด้านทรงพระวินัย โปรดฟังอีกครั้งหนึ่งเนาะ พระบรมศาสดาทรงยกย่องพระราหุลว่าอย่างไร ก เป๋นผู้เลิศด้านพหูสูตร ข เป๋นผู้เลิศด้านมีตระกูลสูง ค เป๋นผู้เลิศด้านใฝ่ในการศึกษา และ ง เป๋นผู้เลิศด้านทรงพระวินัย ง่ายๆ เนาะ หมายเลขโทรศัพท์เปลี่ยนแหมละเนาะ คุณผู้ฟัง 052 010 46 2 นะเจ้า สุมาคุณผู้ฟังตวยนะเจ้า ตี้ฟังรายก๋านตี้เฮาเปลี่ยนไปเปลี่ยนมา ต๋อนนี้ 052 ใจ๊ได้แล้วนะเจ้า โอเค ครับ บอกมาแล้วเนาะ เจ้า ปี้พรตอบข้อคอควายเจ้า ใฝ่ในการศึกษาเจ้า เจ้า ปี้พร ปี้พร ขออวยพรวันเกิดหื้อ ขอบคุณมาก แม่แดง แม่บุญ เจ้า ล่วงหน้า วันเกิดล่วงหน้าของน้องใหม่เน่อ เจ้า ขอทุกท่านอยู่ดีมีสุข มี เจ้า สุขภาพแข็งแรงนะเจ้า เจ้า แล้วก็อยู่กู้กับธรรมะคลายเครียดไปแต่เมินๆ นะเจ้า ขอบคุณปี้พรนะเจ้า เดี๋ยวพวกเฮาก็มาปะกั๋นหมด อันนี้คำอวยพรด้วยความปรารถนาดีจากปี้พรเนาะ เจ้า เปิ้นว่าถ้าเปิ้นอยู่ใก้นี่ก็ ขอบคุณปี้พรเน่อ ตี้แสดงความปรารถนาดี เจ้า ต่อกั๋นและกั๋น รายก๋านเฮาก็จะเป๋นเนี่ยเจ้าเนาะ อ๋อง เจ้า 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 แม่ศรีเอางองูเน่อ แม่ศรี เจ้า ลุ่มวัด เจ้า ป่าหิน เจ้า เจ้า แม่สมศรี ข้ององูก๋า เจ้า ข้อไหน งองูเจ้า เห็นต่างแล้วเน่อ ท่าน งองูเนาะ เจ้า คอควายกับงองูเจ้า เอ้ย วันนี้อันเจ้ากำนันเฮายังมาเน่อ เป๋นผู้เลิศเจ้า พี่น้อง เอา เจ้า ตรงนั้นแหละ เจ้า สวัสดีเจ้า ฮัลโหล เจ้า น้องหมา เจ้า น้องหมาเจ้า เจ้า แม่สุมนะเจ้า แม่สม เจ้า แม่สม แม่ค่ะ ข้อคอควายนะเจ้า คอควาย เจ้า แม่สม เจ้า แม่ค่ะ เจ้า แม่สมคอควาย น้องหมาย วันเกิดน้องหมายก่อเจ้า วันนี้เจ้า วันนี้แม่บุญเจ้า แต่ว่าแม่แดง อ๋อ แม่ ของน้องใหม่วันจันทร์ก่อน อ๋อ วันนี้สองคนก่ะเจ้า แต่ว่าแม่แดง วันนี้แม่บุญ อ๋อ ขอแม่บุญกับแม่แดง อยู่ดีมีสุขนะเจ้า เจ้า มีอายุมั่นยืนยาว ขอได้ 120 120 นะเจ้า เจ้า อันนี้แม่สมอวยพรเนอะ เจ้า เจ้า แม่สม เจ้า สมอวยพร ขอบคุณเนอะ เจ้า ขอบคุณแตนด้วยเนาะ อวยพรคือกั๋น คงแม่แดงคงได้ยิน แต่ว่าอาจจะต๋ำน้ำพริก หรือว่าอะหยังอยู่เนาะ เมาไขครัวอยู่ก่อน อวยพรคุณเวย์ ตอบปัญหาคุณเวย์ ทั้งสองอย่างครับ เอาท่านอื่นเนาะ เชิญ คุณผู้ฟังตอบมาได้นะเจ้า สายว่างแล้วเจ้า มาขนาดไหน เรารับสายเนาะ สวัสดีเจ้า ฮัลโหล เจ้า สวัสดีเจ้า เจ้า ไหม เจ้า ปี้น้อยเน่อ ปี้น้อยหน้าศาลากลาง เจ้า เจ้า ว่าใดเจ้า วันเกิดน้องไหมวันตี้ 16 จ้ะเจ้า แม่นเจ้า อ๋อ ปี้น้อยจะมากะ เจ้า ปี้น้อยเข้าไป เข้าไปกะ น้องไหม อ๋อ ขออวยพรล่วงหน้าเน่อน้องไหม เจ้า อันน้องไหม อันมีเจริญพุทธมนต์ อวยพรหื้อแม่บุญตวย แม่แดงตวยเน่อ เจ้า เห็นเปิ้นเป๋นเอฟซีอันตุ๊ลุงยองดะ เจ้า ก็ เจ้า จะมีก๋านเจริญพุทธมนต์ตี้บ้านเนี่ยเจ้า วันตี้ 16 9 โมงป๋าย ปี้น้อยนะ ศาลากลาง ก็โทรมาเตื้อนะเจ้า ปี้สาวห้าม 51 เหรอ หายไปไหน น้องไหม เจ้า สุรีตอบข้อความเจ้า แม่สุรีเนาะ เจ้า บ่อควาย บ่อซ้าง เจ้า สันก๋ำแปงนะเจ้า เจ้า เอ๊ะ วันนี้อันดอยสะเก็ดหายไปไหนหมดนะเจ้า ไอ้บ่าวหนองบัวนะเจ้า แม่หยังหา เดี๋ยวก่อน แม่บัวเขียว น้อยเงินนะเจ้า ดอยสะเก็ดเจ้า น้องต้นฝ้ายนะเจ้า ดอยสะเก็ด ตำบลสำราญราษฎร์นะเจ้า สวัสดีเจ้า สวัสดีเจ้าน้องไหม เจ้า แม่สาวเจ้าท่านสมัคร โอ้ มาแล้วปี้สาวรี ท่านถวาตวยนะเจ้า เออ เขาก็หาว่าตะกี้นี่บ่ได้อะ ปี้สาวเฮาหายไปไหน ปี้สาวหยัง บ่ได้หาย ฟังอยู่ แต่ว่ามันจั่งหลับไปเหีย เออ นั้น มันม่วนหลับนะก้า เจ้า ก็ฟังไปเพลินๆ เนี่ย ก็กึ๊ดว่า เอ้ย โทรกั๋นมา เออ หลับไปเหีย ฟังเปิ้นอู้กั๋น เฮาก็ม่วนตวยอะ เออนะ แตนตี้อันจะอู้ตวย เออ เอ้ย หลับเหีย นึกสะดุ้งตื่นมาเหมือนกั๋น คำวอนก่อนลาออกเหียแล้ว เออ ช่วงปู๊นน่ะ ช่วงทายปัญหาเพลงอะ ตี้ว่าจื้อเพลงอะหยังนั่นน่ะ จะมีคนตี้ว่าสู้กั๋นขนาดนัก ก็คือปี้ต่องกับไอ้พงษ์ปาซางอะ อ๋อ ได้ยินอยู่ เออ เจ้า เจ้า อวยพรแม่แดงกับป้าบุญตวยเน่อ เจ้า อายุได้ 120 120 นะเจ้า น้องไหมตวยนะเจ้า เจ้า จะทำบุญกะ ทำบุญวันเกิดวันตี้ 16 เจ้า เจ้า เนี่ยกะทีมงานตึงหมดตึงมวลนะเจ้า เออ เจ้า แต่บ่ได้ บ่ได้ไปเนาะ อนุโมทนาบุญตวยนะเจ้า เจ้า กะปี้สาวสุรี ป้าสุรีกะ เปิ้นก็ถามว่า ปี้อารีมาก่อ เปิ้นจะฝากไส้อั่วมาหื้อลอ เออ ก็บ่ได้ไปเหมือนกั๋น ได้ไปเนาะ เจ้า เจ้า มันไก๋เนาะ ไก๋ตวย พอดีมีงานนักตวย งานหิ้งตวย ระยะเนี้ยบ่ค่อยได้ไปไหน เจ้า เจ้า บ่เป๋นหยังเจ้า ส่งใจ๋มาเนาะ ใจ๋ไปเนาะ เจ้า ใจ๋เกินร้อยเนาะ เจ้า เจ้า ขอบคุณเจ้านางเจ้า เจ้า ดีเจ้า เจ้า ใจ๋เกินร้อย ครับ ครับผม โอเคเจ้า ไปใต้มาแล้วกา ตอยอยู่ก่อ มีกา ตอยก็จะ ฮัลโหล ฮัลโหล เจ้า น้องไหม เจ้า เจ้า กราบนมัสการพระอาจารย์ ท่านสมัคร ท่านธวัฒน์ สวัสดีน้องไหมเน่อ เจ้า แม่แดง เจ้า ธรรมะคลายเครียดกู้คนกู้คนเน่อ เจ้า ยายขอขอบคุณเน่อ กำอวยพรหื้อยายนะ เจ้า ขอหื้อพรอันนี้กลับไปเถิงกู้คนกู้คน เหมือนกับอวยพรหื้อยายเน่อ ก็ลวดกั๋นวันจันทร์นะกะ เจ้า ยายบ่บอก เอาเปิ้นนั่นเนาะ น้องไหมเน่อ เจ้า เจ้า เดี๋ยวก่อน สายนี้ตามไปแล้ว สายน้าไหมต่อเน่อ เจ้า น้องไหม สายมาพร้อมกั๋นเนาะ ขอบคุณ ขอบคุณกู้คนกู้คนเน่อ กำอวยพรของกู้คนนั่นนะ เจ้า แม่แดง เจ้า โอเคเจ้า ฮัลโหลเจ้า ฮัลโหล อ้าว ตะเลยเนาะ แต่โคตรลำโพง มันมีใบตอยมา ก็ตะเลยเนาะ มีอีกคนหนึ่ง เอาละ คำถามถามว่า พระบรมศาสดาทรงยกย่องพระราหุลว่าอย่างไร ก เป็นผู้เลิศด้านพหูสูตร พหูสูตรก็คือคนฟังนักเนาะ เป็นผู้ฟังมาก พหูแปลว่ามาก สุตะแปลว่าการฟัง เจ้า น้องไหม เข้าใจเนาะ เจ้า แม่นวล เจ้า แม่นวลเอาข้อมาเลย แม่นวลเอาข้อ งอ งองู งองู เจ้า เจ้า แม่เจ้า เจ้า เจ้า ดีเจ้า เจ้า แม่นวลกา เจ้า แม่นวล ครับผม กดมาสองสามรอบ แม่นวลข้ององูครับผม อ๋อ ขอไข่ เลิศเฉลยละ ขอไข่ เป็นผู้เลิศด้านมีตระกูลสูง อันนี้พระพุทธเจ้า พระศาสดาบ่ได้ยกย่อง เพราะว่าการมีตระกูลสูงเนี่ยไม่ได้หมายถึงมันจะพ้นจากอะไร จากการเกิดแก่เจ็บตายนี่มันบ่ได้พ้นเนาะ ต่อมาเป็นข้ององู เป็นผู้เลิศด้านทรงพระวินัย ก็บ่ใจ้เนาะ ก็จะเหลือข้อคอควายข้อเดียว เป็นผู้เลิศด้านใฝ่ในการศึกษาเนาะ ก็มีถูกอยู่หลาย หลายท่านด้วยกันเนาะ ก็ย้ายไปปอข้อคอควายหั้นเนาะ ย้ายไปปอไปเป๋นวัดปุกด้วยกันนั่นเนาะ อันนี้ ไอ้นึกมาบ่ตันนะเจ้า ที่ว่าผู้เลิศด้านการศึกษา เพราะว่า เพราะพระราหุลเนี่ย เป็นผู้มั่นคงในการศึกษา ขนาดที่ว่าลุกมาเมื่อเจ๊านี่จะอธิษฐานเนาะ ก๋ำทรายอะ เอามือกอบทรายขึ้นมาแล้วอธิษฐานว่า ขอข้าพเจ้าเป็นผู้มีปัญญาเหมือนกับเม็ดทรายนี้เน่อ พระศาสดาก็เลยทรงยกย่องว่าเป็นผู้มีความเลิศในด้านการศึกษาเนาะ เจ้า มันถึงลุงลังแต๊ กับผู้ๆ พี่ๆ เนี่ยนะ โอ้ โตมาดี โดนมือหน่อยก็เอาเรื่องละ อ่ะ อาจารย์เปลี่ยนบรรยากาศ อาจารย์ถามพวกเนาะ อ่ะ ครับ ครับผม ผม ครับ นิมนต์ครับ ท่านผู้ฟังตี้โทรเข้ามาหมายเลข 053 ต๋อนนี้ทั้งสองหมายเลขเนี่ยเจ้า ต้องเปลี่ยนละ ต้องเป๋น 052 แหมละเจ้า 052 010 462 นะเจ้า ตะกี้ใจ๊หมายเลขของเบอร์น้องไหมกับของตางวัดเนาะ บ่าเดี่ยวนี้ของในสถานีโดยตรง หน้าใหม่นะเจ้า วิชา ถามได้เลย การปฏิบัติพิธี ถามว่าพบพระสงฆ์ระหว่างทาง ควรแสดงความเคารพแบบใด ของท่านนวัด พบพระสงฆ์ระหว่างทางควรแสดงเคารพแบบใด ก ประนมมือ ข ไหว้ ค กราบ ง วันทยาหัตถ์ วิชา บ่ใจ้ลูกเสือนะ วิชาการปฏิบัติพิธี บทที่ 4 ธรรมศึกษาชั้นตรี ถามว่า เวลาพบพระสงฆ์ระหว่างเดินทาง หรือระหว่างทาง ควรแสดงความเคารพแบบใด ก ประนมมือ ข ไหว้ ค กราบ ง วันทยาหัตถ์ เจ้า สวัสดีเจ้า เจ้า ไหว้เจ้า น้องไหม กอไก่ กอไก่ เจ้า แม่ ลูกวัด เจ้า เจ้า ดีเจ้า แม่สมศรี เจ้า เจ้า แม่สมศรีข้อหยัง กอไก่ สายตี้สองเจ้า เจ้า พี่พรตอบข้อขอไข่เจ้า ไหว้เจ้า ไหว้เนาะ เจ้า กอไก่ประนมมือ ขอไหว้ พี่พรเนาะ เจ้า ตะกี้พี่พรเจ้า สวัสดีเจ้า เจ้า นี่แม่บุญ แม่บุญก็เอาไหว้เจ้า ไหว้เนาะ ไหว้เจ้า เจ้า เจ้า ฮับตางปู๊นก่อนเนาะ เจ้า น้องไหม เจ้า ป้าลีก็เอาข้อขอไข่นะเจ้า อ๋อ เจ้า ไหว้ เจ้า ป้าลีไหว้ ไหว้นี่ขอไข่ก็หาเนาะ เจ้า เดี๋ยวก่อน เอ๊ะ บ่ติด เจ้า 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 น้องไหม เจ้า อันไหว้สาเจ้าต้านทั้งสององค์สองต๋นเจ้า ตะกี้บ่ได้เข้ามาด้วยสักก่อนเจ้า พบพระสงฆ์ระหว่าง เจ้า ทบทวนกำถามกาแม่ กำถามกา พบพระสงฆ์ เจ้า พบพระสงฆ์ระหว่างทาง ควรแสดงความเคารพแบบใด พบพระสงฆ์ระหว่างทาง ก ประนมมือ ข ไหว้ ค กราบ ง วันทยาหัตถ์ เปิ้นตอบแล้ว ขอไข่กา แม่หยัง แม่สม แม่สม เจ้า สวัสดีเจ้า เจ้า น้องไหม เจ้าแม่ แม่ขอไข่เน่อ ขอไข่ไหว้เหมือนกั๋น บ่งงเนาะ เจ้า ขอไข่ แม่หยัง แม่แดง สวัสดีครับ ไอ้หนุ่ม ผมขอไหว้เหมือนกั๋นนะครับ ไหว้ ไหว้พระ ไหว้พระเหมือนกั๋นนะครับ วันทยหัตถ์เหรอ ผมละเต้าไหว้ ปอตวย ปอตวย วันทยหัตถ์นะ วันทยหัตถ์นะ ไปตั้งทหารตำรวจ ลูกเสืออย่างพวก จะว่าพระหลู เจ้า ไอ้หนึ่ง ไอ้นึกมาแล้ว แต่ไอ้หนุ่ยยังมาจ้ะ เอ๊ะ หนุ่ยไปไหน ไอ้หนุ่ยถ่ายอยู่ไปห้องพระ วันนี้วันเสาร์ สักกำคงมาละ ปกติก็มาแล้ว เจ้า เจ้า แม่นวลเอาขอไข่ แม่นวลเอาขอไข่เนาะ เจ้า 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 ดีเจ้า เสียงแม่นวลอาจจะเบาๆ หน่อย บ่ได้เร่งเสียง ได้เร่งโทรศัพท์ หมายถึงบ่ได้เร่งเสียงตังเพนะ ท่านสมัคร บ่ใจ้ว่าเร่งเสียงตังคน มีแถมก่อ ผู้ฟังตี้จะตอบเจ้า วันนี้อ้ายเอกพะเยานะเจ้า อ้ายเอกพะเยา ได้ยินเสียงนี้แล้วก็โทรเข้ามาเนาะ หมดหรือยัง พอสมควรเนาะ พบพระสงฆ์ระหว่างทาง ควรแสดงความเคารพ ไหว้เนาะ ขอไข่ ขอไข่นะเจ้า มีพี่สาวสมพร ป้าลี แม่สม แม่แดง อ้ายนึก แม่นวล ประนมมือ กอไก่ นี่แม่สมศรี วันทยหัตถ์ เอาเนาะ ลูกเสือเนาะ ถ้าวันทยหัตถ์มา ตุ๊เจ้าต้องก๋ำกระบองเน่อ ก๋ำไม้ปองเน่อ วันทยหัตถ์นี่ใช้กับลูกเสืออย่างเดียว หรือว่าทหารตำรวจ ทหารตำรวจ ทหารตำรวจก็ได้ ได้หมดอะ ลูกเสือกับวันทยหัตถ์นะ วันทยหัตถ์สามนิ้ว ลูกเสือนี่อยู่แก่ ดูแต่ในป่าก่อครับอาจารย์ ลูกเสือนี่ต้องอยู่ในป่าเนาะ ลูกเสืออยู่ในป่า ในเมือง ในเมืองก็ได้เนาะ ครับ ออกมาในเมืองก็มี มันปล่อยออกมาเนาะ ไปเห็นเตียวตามถนนก็มีอะ ครับ เห็นตั้งซุ้มตั้งแคมป์ ก่อไฟ ทำกิจกรรมเนาะ ต้องขออำลาก่อนเนาะ วันนี้ขออนุญาต อันเดียวจะว่าบ่ตอบ จะว่าเอ็นเฉพาะ ตี้ไปกรุงเทพฯ นี่ เพราะว่าเป๋นก๋านอบรมเนาะ อบรมยาว 2 สัปดาห์ก็คือ ตั้งแต่วันตี้ 16 ต้นไป ถึงสิ้นเดือนปู้นเนาะ มันจะได้อย่างใดนะก็ค่อยว่ากั๋นเนาะ คือเป๋นคนพยายามอดทนเนาะ เพื่อผู้รัก เจ้า เจ้า เจ้าแม่บุญ ได้ยินก่อ เจ้า เจ้า เดี๋ยว ปทุมมาเต๊อะเน่อ ครับ ต้านธวัชหน่อย บ่ได้ ได้ ได้ ขอบคุณเต๊อะเน่อ ขอบคุณตวยตี้อวยพรหื้อตะกี้ สาธุ สาธุ เจ้า อ๋อ เดินทางปลอดภัยนะเจ้า เดินทางปลอดภัย แล้วก็ ก่อนสิ ก่อนสิ บ่ใจ้ว่าปลอดภัยอย่างเดียว แล้วต้องเอาความสำเร็จปิ๊กมาตวย ก็สำเร็จอยู่แล้ว เจ้า เจ้า ต่างคนก็ต่างสำเร็จเนาะแม่เนาะ เนาะ เจ้า ปิ๊กมาสำเร็จ เฮาก็ตาม เป๋นก๋ำลังใจ๋เนาะ เจ้า ก๋ำลังใจ๋ มา เจ้า ฉลองแหมรอบนึ่ง เจ้า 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 ไหว้สาเจ้า สาธุ สาธุนะเจ้า เจ้า สาธุเน่อ สาธุ เจ้า ขอหื้อเปิ้นยังเป๋นอย่างก่อนตี้แต่งไว้ ด้วยความจริงใจ๋เน่อ ก็คงจะเดินทางปิ๊กมาก็จะเป๋นเดือนใหม่ละ หื้อเป๋นธันวาเนาะ แล้วก็จะมีแบบเล่าแต่ฟังมะลูนเนาะ บ่ดีไปว่าก่อนเนาะ เพราะว่าเฮายังบ่ได้ไปปะสถานการณ์แต๊เตื้อเนาะ แล้วเฮาไปเล่ากั๋นฟังก็แล้วกั๋นเนาะ เจ้า แล้วก็คงจะเป๋นก๋านยากตี้จะมาดำเนินรายการจ้วยนี่ เพราะว่ามัน โอ้ มันเข้มข้นเนาะ เจ้า มันเข้มข้น บ่มีเวลาเลย ก็บ่ มีหลายชั่วโมง ต่อชั่วโมง มันติดๆ กั๋นไปเลย ติดๆ เลยอะ ถึงต้องใจ๊ความขันติความอดทน ถึงจะได้ เอาไว้ปิ๊กมา ความสำเร็จปิ๊กมาก่อนเนาะ จะมาเล่ากั๋นฟังมะลูนแล้วเนาะ เจ้า ไปฟังว่าฉลองกั๋นเลย ยังไปฟังว่าจะเนาะ ถ้ามันเป๋นแต๊ๆ มาก่อน เฮาค่อยว่าเนาะ ต๋อนนี้ก็ยังบ่ฮู้เตื้อว่ามันจะเป๋นอย่างไร ก็ได้ไปก็ดีแล้ว เจ้า ได้ไปก็ได้ ขออนุญาต ได้ความรู้ เจ้า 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 ต้านธวัชเจ้า ค่ะ จะไปสอบตี้ไหน กรุงเทพฯ อะเจ้า อ๋อ เปิ้นไปอบรม อบรมก่อเจ้า ขอหื้อท่านเดินตางปลอดภัย แล้วก็ได้ความสำเร็จปิ๊กมาบ้านเลยเจ้า เดี๋ยว ต้านธวัชอู้สวนเปิ้นนะ เดี๋ยวสิ คนกรุงเทพฯ พวกเขาอะเน่อ ขอพรหื้อท่านแหมครั้งนะเจ้า ขอหื้อท่าน เดือนบ่ได้ก็ ไปรับผลสำเร็จกลับมานะเจ้า เดินตางปลอดภัยตวยนะเจ้า ขอบคุณทุกกำลังใจ๋ ก๋ำลังใจ๋หื้อท่านนะเจ้า นี่เป๋นก๋ำลังใจ๋หื้อคุณเนาะ เจ้า ขอบคุณมาก เป๋นของแม่สมนะเจ้า ขอบคุณมากเน่อ เจ้า แล้วก็ไปจะลวดกั๋น ขอไหว้สา ถึงแม้ว่าบ่ได้มาด้วยตนเองก็จะลวดตางเนี่ยเนาะ ตางรายก๋านเนี่ยเนาะ ผ่านมาตางไหว้สาต้านพระครูของเฮานะครับ ผู้อำนวยการสถานีวิทยุ ก็ไหว้สาต้านอาจ๋ารย์สมัครด้วยนะครับ ครับผม ถวายความเคารพครับ พยายาม อ๋อ แล้วก็ขอเจริญพรพี่สมัย แล้วก็ทุกท่านเน่อ ไหว้สานะครับ ท่านอาจารย์ ครับผม ถวายความเคารพพระอาจารย์ที่เมตตาครับ กราบขอบพระคุณนะเจ้า เราต้องขอบคุณนะครับ แล้วก็พระเจ้าเนาะ เจ้า ตื่นตี 2 ให้เนาะ เดี๋ยวมันดอลงไป เจ้า ต้องกราบขอบพระคุณรอบหนึ่งตี้มาจ้วยในรายก๋านธรรมะคลายเครียดของเฮา นะเจ้า ทุกท่านเน่อ เจ้า เน่อ ดำเนินก๋านต่อไปเนาะ เจ้า ต่อไปเฮาจะมาเป๋นรายก๋าน อาหารก๋านกิ๋นนะเจ้า ต่อไป ช่วงต่อไปนี่ คุณผู้ฟังมีกับข้าวอะหยัง วันนี้วันเสาร์นะเจ้า วันเสาร์เป๋นช่วงอาหารก๋านกิ๋น แต่วันอาทิตย์นี่เป๋นกำบ่าเก่านะเจ้า มาเลยเน่อ คุณผู้ฟัง เจ้า เจ้าไหม เจ้า เจ้า พูกก็วันศีลเนาะ ฮะ อ้องยาย วันศีล แก๋ง วันศีล จะเยียะกิ๋นไปวัด ไม่ว่าจะยำปลาทูไปวัดอีก พวกเจ้า เจ้าไปใส่บาตรละนะวะ เออ หน้ากาด มันได้ไปวัด ผู้ไปวัดกำ เจ้า ได้ยำปลาทูเน่อ เจ้า เจ้า ยำปลาทูก็ซื้อปลาทูมาเนาะ สักกี่เข่งเดียว สองเข่งก็ได้ ปอสี่ตั๋ว ปลาทูดิบก่าเจ้า ฮะ ปลาทูดิบก่า เจ้า ปลาทูเข่งนี่ก่า ได้ปลาทูเข่ง เจ้า สักสองเข่ง เข่งสองตั๋วเนาะ เจ้า สองเข่ง เอาไปแกะ เอากะจิ๊นสองเผือกมาหั้นนะ เจ้า เจ้า ซื้อปลาทูมาเตรียมไว้ แล้วก็เอามาทอดก่อนเน่อ แกะเอาจิ๊นสองเผือกมานะ เอามาทอด มอกมันเหลืองนี่นะ เจ้า มอกมันหอมนี่นะ ทอดเสร็จแล้วก็ออกมา เอามาอันหยัดน้ำมันไว้ นี่ก็เตรียมเครื่องมันเนาะ เครื่องมันก็มีอย่างฮะ มีจะไคร้ซอยเนาะ ซอยอ่อนๆ จะไคร้ซอย แล้วก็หอมแดงซอย พริกแต้ซอย แล้วก็อัน ไปอันน่ะ หอมด่วน ไปหอมด่วนเสร็จแล้วต้นหอมหอมป้อมตวย เจ้า เนาะ เจ้า แล้วก็บางคนก็ใส่บ่าถั่ว แต่แม่จะเอาบ่าถั่วปูเอา ซอยบ่าถั่วปูอ่อนๆ ใส่ จะอ่อนล้ำไปนะ เอามาหื้อพอดีเนี่ย เจ้า อ่อนล้ำไปมันจะแหลว เวลาเฮายำ เอาถั่วปูเอา ลำดีนะ เจ้า เป๋นถั่วปู มีพริก มีหอม มีจะไคร้ ไปหอมด่วน เสร็จแล้วเนาะ เจ้า ก็ต้นหอมซอยเตรียมไว้หั้นละ นี่เอามะนาว ซอยมะนาว ผ่ามะนาว มะนาวแป้นนี่เนาะ น้ำมันนักดีเนาะ เจ้า เจ้า เตรียมผ่ามะนาวไว้สักสองสามแก่น เจ้า เตรียมไว้หั้นละ เครื่องพร้อมละ นี่ปลาทูเฮาก็ทอดแล้วเนาะ เอากับปลาทูนั่นมายูยีกะ ยูยีหื้อมันแหลวเนาะ ยูยี ยูยี ยูยีหื้อมันแหลว เป๋นติ่น หื้อมันดีเนี่ย มันก็หื้อมันแหลวล้ำ เจ้า มันแหลว แล้วก็เอาปรุงใส่จะไคร้ จะไคร้ เดี๋ยวหอมก็ใส่ทีหลัง มันจะแหลวลงไปละ ใส่จะไคร้คลุกกับอันนี้ก่อน ใส่มะนาว ใส่เครื่อง ใส่ไอ้รสดี ชูรสก็ได้ น้ำป๋าหื้อหน้อย แล้วคลุกป๋าก่อนกับจะไคร้มันนะก่อน เอาเข้ากั๋นดีแล้วบ่ เฮาก็เอาหอมเข้าใส่ เอาพริกเข้าใส่ พริกแต้นะ เจ้า ถ้ามักเผ็ดก็ใส่นัก ถ้ามักเผ็ดก็ใส่น้อย เอาพริกแต้แดงๆ เนาะ งามดีเนาะ เจ้า มันก็เผ็ดเหมือนกั๋นนะ พริกแต้สุกแล้วนะ เจ้า เจ้า เอาพริกใส่ เอาหอมใส่ จะไคร้ใส่แล้ว อันนี้ก็ ข้างอย่างไรวะ คลุกนั้นก่อน คลุกอันนั้นมันเข้ากั๋นก่อน เสร็จแล้วก็เอาไอ้ต้นหอมป้อมซอย คลุกๆๆ บีบมะนาว เมื่อกี้ลืมบีบมะนาวก่อน บีบมะนาว มะนาวก่อน ใส่สักสองแก่นก่อน กิ๋นก่อย เจ้า มันส้มละกา หื้อมันออกส้มนำเนาะ ส้มนำจะลำ เจ้า ออกส้มหน่อย แล้วก็เอาผักเข้าใส่ทีหลัง ผักไผ่หอมด่วน เออ ผักไผ่เบา แล้วก็หอมด่วนอย่าง เคี่ยวไว้นะ หอมด่วนไปเดียวก่อ เจ้า ต้องซื้อมาละไว้เป๋นวันนึ่งก่อน ถึงจะได้เยียะวันพูกเยียะ มันบ่ค่อยมี เจ้า แล้วก็คลุก คลุก คลุก จิ้มก้อยละ เผ็ดกา จ๋างน้ำป๋ากา จ๋างส้มก็เติมเอา จิ้มก้อย โอ้ ลำดีเนาะ ส้มๆ เผ็ดๆ หน่อย ไอ้แดดมันฮ้อนมาตอนน่ะ ลำ เจ้า เจ้า จะใส่ก็ใส่ ป๋าสองเข่งนี่เอาสักสามหัวก็น่าจะปอละ เจ้า ซอยบางๆ หน่อย จ้ะ จีบเอาก่ะ นะ จีบเอา เอาข้าวนึ่งมาจีบเอา โอ้ ข้าวนึ่งก็ได้ ข้าวเจ้าก็ลำ ข้าวเจ้าเอาคลุกข้าวก็ลำนะ เจ้า ข้าวนึ่งก็กิ๋นได้ ลำดี วันนั้นพูกเดี๋ยวว่าจะเยียะไปวัด เจ้า ละ เจ้า แล้ว แล้วเนาะ เจ้า ยำป๋าทู เดี๋ยว เป๋นถั่วปูเอาเน่อ ถั่วฝักยาว เอาถั่วปูเอา แต่นี่ก็เลอะ เจ้า ล้างแล้วก็ซอย ซอย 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 ลำ เจ้า เอา ใผมีหยังมาเพิ่มเติมแหมเน่อ ใส่มะนาวก่อแม่ ฮะ อะหยังนะ สมัครว่าใดก่อ ใส่มะนาวก่อ ใส่ก่า เพราะขาดมะนาวมันลำอ่ะ ใส่ปลากระป๋องก่อแม่ เออ แบบคล้ายกั๋นนั่นแหละ เจ้า ใส่ตะไคร้ ใส่หอม ใส่พริก เป๋นอัน เอากระป๋องมาใส่ใบถั่วเนาะ อันนี้ใส่ถั่ว ถั่วฝักยาวก็ได้ ใส่ถั่วพูอร่อยดี จ้ะ ส้มๆ เผ็ดๆ เปิ้นอธิบายตั้งแต่เจ๊า ขาดมะนาวแล้วมันลำมันเน่อ ยำอ่ะ เจ้า เอาใผมาเพิ่มเติมหยังก็มาเน่อ เจ้า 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 พี่พร อ่ะ พี่พรมาละ วันนี้พี่พรจะยำวุ้นเส้นนะ อ้าว เจ้า เกิดแต่ว่าวันนี้แล้วก็วันตี้ 16 ได้กิ๋นเน่อเจ้า เอาเน่อเจ้า น้องไหม เจ้า เตรียมวุ้นเส้นนะ แก่วุ้นเส้น วุ้นเส้นนิ่มแล้ว แล้วก็ออกมาสะเด็ดน้ำแล้วตัก มาหื้อมัน ตักพอดีพอดีนะเจ้า มาหื้อมันสั้นล้ำไป หื้อมันยาวล้ำไปเนาะ เจ้า ตักพอดีแล้วก็พักไว้นะเจ้า เจ้า เตรียมเครื่องก็คือ พริกขี้หนูสีเขียวกับสีแดงเนี่ย เฮาหั่นแล้วก็ซอย ซอย ซอย ซอยไว้เจ้า เพราะว่าบางคนก็บ่ชอบเผ็ดนะเจ้า ถ้าคนตี้ชอบเผ็ดก็เอาโขลกเลยนะเจ้า รวมกั๋นสีแดงสีเขียวนะ โขลก ถ้าเฮาบ่ชอบเผ็ดเฮาก็หั่น จะหั่นไว้แล้วพักใส่ในถ้วยน้อยๆ ก่อน แล้วเตรียมหั่นหอมใหญ่เนาะ เจ้า หอมใหญ่ก็หั่น หั่น หั่นต๋ามยาวเนาะ หั่น แล้วก็หมูยอนี่มันเป๋นก้อนกลมเนาะ เฮาก็ผ่าเกิ่งหื้อเป๋นครึ่งวงกลม แล้วก็หั่นบางๆ เตรียมไว้นะเจ้า เจ้า แล้วมาหื้อน้องใหม่มีกุ้ง กุ้งแห้งก็แช่ กุ้งแห้งไว้ก่อนนะเจ้า กุ้งแห้งเฮาก็แช่พอนิ่ม นิ่มดีแล้วเฮาก็เอาออกมาต้มจ้ะ ต้ม ต้มแล้วก็จะพักไว้ก่อนก็ได้ ต้มแล้วเอาคลุกไว้ เจ้า ทุกอย่าง เออ น้ำเชื่อมตวยนะเจ้า เจ้า เอาน้ำตาลปี๊บนะเจ้า ผสมน้ำสักครึ่งถ้วยน้อยเดียวแล้วก็ได้จ้ะ พอประมาณเนาะ เอาเชื่อมหื้อมันละ น้ำตาลละลาย เดือดข้นนี่แล้วก็พักไว้ก่อน เดี๋ยวนี้เฮาจะมายำแล้วเน่อ ผัก บ่ลืมผักกำปืนตวย ล้างผักกำปืนหื้อสะอาด รวมทั้งต้นหอมนะเจ้า เจ้า ล้างหื้อสะอาดแล้วก็หั่น หั่นพอประมาณ 1 นิ้วเนาะ เจ้า ส่วนยาว 1 นิ้ว แล้วก็พักไว้ก่อน เอาละ วิธีทำ แล้วก็ทำน้ำยำ ก่อนนะเจ้า เจ้า ต้มยำก็พริกขี้หนู ใส่กะละมังเนาะ เติมน้ำปลาเจ้า น้ำปลาทิพรสเนี่ย ลำเหลือเปิ้นเจ้า เจ้า เออ กะพอเนาะ เจ้า เอาไปใส่ลงเกรียนพริกขี้หนู เอาน้ำเชื่อมเข้าใส่ น้ำเชื่อมเย็นแล้วนะ จะไปหื้อฮ้อนเตื้อนะเจ้า เอาน้ำเชื่อมเย็น ผสมลงไป มีน้ำมะนาวเนาะ น้ำเชื่อม น้ำปลา พริกขี้หนู เจ้า แล้วใส่ผงชูรสนิดหน่อยนะเจ้า เจ้า คนให้เข้ากั๋นนะเจ้า แล้วก็วุ้นเส้น เออ เดี๋ยวเฮามาลวก ลวก เฮาต้มมันกุ้งแล้วเนาะ เฮาพักไว้ก่อน แล้วก็ลวก อันหมูยอนะเจ้า เจ้า เอาหมูยอเข้ามาลวก ลวกน้ำเดือดเนาะ แล้วก็เอาลงเลย ลงในน้ำยำนั่นน่ะ แล้วเอากุ้งแห้งตี้เฮาลวกต้มแล้ว แล้วก็ใส่ลงไป แล้วก็ลวกวุ้นเส้นนะเจ้า วุ้นเส้น ลวกแล้วก็ใส่ลงไปในด้วยกั๋นนะ ตึงหมูยอ ตึงกุ้ง เอาลงในกะละมังน้ำยำ คนให้เข้ากั๋นนะเจ้า เจ้า คนชิมดูรสว่ามันเป๋นจะใด ถ้าจาง จางมาก็เติมเข้าไปแหมเจ้า แล้วคนให้เข้ากั๋น คลุกเคล้ากั๋นไปแล้ว ดีดักนี่ก็เข้ากั๋นดี แล้วก็เอาหัวใหญ่ลงนะเจ้า คนไปคนมา แล้วก็เอาผักกำปืนเนี่ยลงเข้าไป คลุกเคล้ากั๋นไป เดี๋ยวตักใส่จาน เสิร์ฟกิ๋นด้วยกั๋นเลยนะเจ้า แต่เอี้ย มันจะยากอะ แล้วก็ลำตวยเน่อ น้องใหม่เจ้า เจ้า เนี่ย ถ้าพี่พรอยู่ใก้ๆ นี่สงสัยถ้ามันได้มาเป๋นคุกแน่เลย เออ ได้เลย ถ้าอยู่ใก้นะ จะได้อะเจ้า เจ้า เดี๋ยวจะไปกาฬสินธุ์ก่อนเนาะ เดี๋ยววันตี้ 21 เนาะ ปิ๊กมาปะกั๋นแถมใหม่นะเจ้า อ๋อ แต่วันพูกยังอยู่อยู่เจ้า ยังอยู่เนาะ ยังอยู่ เจ้า ขอน้องใหม่โชคดีเน่อ มีความสุขตลอด ตลอดไปนะเจ้า อยู่กับคู่ อยู่คู่กับอัน ธรรมะคลายเครียดตลอดไปเน่อ อ๋อ เจ้า และสำหรับท่านธวัฒน์นี่ขอให้เดินทางโดยปลอดภัย และปิ๊กพกเอาความสำเร็จปิ๊กมานะเจ้า เจ้า ขอบคุณ เจ้า เจ้า สวัสดีเจ้า ไอ้คง ไอ้คงเข้ามาเลยนะ สงสัยสถานีละปูนจะปิดละ จะปิดละ เจ้า เจ้า ไอ้นึกจะไปฮับนะเน่อ เข้ามาเน่อเจ้า โอ้ย คงนะ เปิ้นต้องรอสถานีปิดก่อนเนาะ ถ้านั้นสถานีนั้นปิดปุ๊บ 104.50 เจียงใหม่วัดพระหิน เข้าทันทีอะเจ้า ถ้านั้นเปิ้นปิดแล้วล่ะเจ้า อ๋อ เจ้า สวัสดีเจ้า ขอบคุณนะเจ้าพี่พร เจ้า ต้องขอบคุณนักๆ ท่านสมัครเสียงปี้หายนะเจ้า ต้องขอบคุณนักๆ นะเจ้า สำหรับปี้พร ป่าเส้านะเจ้า อ่ะ นี่ใครนี่ เดี๋ยวก่อน เจ้า น้องไหม เจ้า แม่นวล เจ้า บ่ได้อวยพรน้องไหม เออ ขอน้องไหมสุขภาพแข็งแรงนะเจ้า เจ้า ได้ก่ะ เจ้า คืออย่างขอสมความมุ่งมาดปรารถนาทุกอย่างเลยเนาะ วันจันทร์ วันจันทร์ทีมงานตึงหมดตึงมวล เจ้า อวยพรล่วงหน้านะเจ้า เจ้า ขอบคุณแม่นวลนะเจ้า เจ้า เจ้า แม่นวลจะโอนเลย เอาทำอาหารกัน อะหยังดี แม่นวลแป๋งข้าวเหนียวดีกว่า อะหยังก่อ แป๋งข้าวเหนียวหน่อย ข้าวเหนียว เจ้า อ๋อ เอาเลย อ่ะ เดี๋ยวๆ ทำไมชอบเนอะ เจ้า บอกก่อน อ่ะ เอาเลย มาได้เลย เจ้าน้องไหม เจ้า เขาก็ส่งมาก่อนนะเจ้าเนาะ เจ้า มาส่งมาตากแล้วก็เขาก็มาฉีด ฉีดแล้วก็เช็ด เช็ดต่อ เสียงมันก็ เจ้า แล้วก็เอาหุงข้าวอะเจ้าน้องไหม เจ้า หุงข้าวไว้ แล้วพอดีข้าวเย็นแล้วเนาะ เอาของ เอามาหุงไว้แล้วก็ใส่ซีอิ๊วขาวเนาะ ซีอิ๊วขาวปรุงรสมันนะเจ้า เจ้า ใส่รสดีอะหน่อย ใส่รสดี ใส่ซีอิ๊วขาว ใส่เกลืออะเจ้า เจ้า ชูรสหน่อย ส่วนให้มันเข้ากั๋นเนาะ พอเสร็จแล้วเขาก็เอาเลือดหมูใส่ เอาเลือดหมูใส่ เขาจิ้มก่อนแล้วเจ้าน้องไหม จิ้มตอนตี้เขาจะใส่เลือดหมูแล้วเจ้า เจ้า แล้วก็เอาเลือดหมูใส่ก่อนไว้ก่อน แล้วก็เอาอันห่อดีกว่า เอาห่อ เอาเลือดหมูใส่ คน แล้วก็ห่อ เทไว้พอประมาณนะเจ้า เจ้า ใส่หม้อลงไปมันก็จะใส่หม้อก็ให้พอดีนี่เจ้าเนาะ ใส่น้ำลงไป เวลาห่อออกมา มันจะออกมา มันจะดำหน่อย เจ้า เจ้า เอามาห่อ ห่อแล้วเอามานึ่ง เอาห่อ เวลาเอาห่อแล้วไหม เอาห่อแล้วมันต้องได้ตอก แบบตั้งใจไม่เป็นปลาก็ได้ เจ้า เอาห่อ มันคล้ายๆ ห่อข้าวต้มอะ แล้วเอาเข้า ตรงข้างตรงแล้วก็ เจ้า แล้วเสร็จแล้วเขาก็เอาหอมหัวใหญ่เนาะ มาแกะหอมหัวใหญ่ เอาซอยใส่ซอยไว้ แล้วก็เจียวหอม เจียวกระเทียมอะ เจ้า เจียวกระเทียมให้มีน้ำมันหน่อย แล้วก็มีพริกแห้งทอดนะเจ้า มีบ่าแตงตวยนะเจ้า เจ้า บ่าแตงมาปอก เอาซอย เรียกว่าหาเครื่อง มีหอมหัวใหญ่ เจี๊ยบเปิ้นเอากลับเนาะ จ้ะ พริกแห้งทอดเนาะ เจ้า พริกแห้งทอด หอมเจียว เจ้า เจ้า บ่าแตงเนาะเจ้าเนาะ แล้วหอมหัวใหญ่ซอย เจ้า ยังไง เจ้า ทำ เอาดู นึ่งประมาณสักครึ่งชั่วโมงนะน้องไหม เจ้า เจ้า ประมาณครึ่งชั่วโมงแล้วก็ สุกแล้วก็เอามาเต เอามาเต เอากับน้ำมันนะ น้ำมันตี้มีหอมเจียวนะ เจ้า คือเป็นตัวนี้จ้ะ เจ้า อันนี้ยอมฮับว่าชอบกิ๋น แต่ตี้ชอบเหลือเปิ้นคือของดอยสะเก็ดนะเจ้า เจ้า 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 บ่ฮู้ว่าตังย่าตังใหม่เนี่ย เปิ้นซื้อมา เปิ้นบอกว่าอันนั้นนี่ของดั้งเดิมเลยนะ เปิ้นสืบๆ กั๋นมาแล้วก็ขายดิบขายดี เวลาจะซื้อมาเนี่ย ต้องจองไว้ล่วงหน้ากั๋นนะ เวลาเอาใส่ ใส่ซีอิ๊วขาว ใส่รสดี เสร็จแล้วเขาก็จิ้มก่อน เจ้า เพราะว่าเราใส่เลือดหมูแล้วมันจะกินบ่ได้เลยอะ เจ้า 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 ครบแล้วเนาะ เจ้า เอามากินบ้างก็กินได้แล้วเนาะ เจ้า เจ้า มันต้องกับพริกตวย ถ้าบ่กับพริกก็บ่ลำ แม่นเจ้า เอาเวลาทอดพริกก็ค่อยเจาะไฟหน่อย ใส่เบาๆ เจ้า มันถ้าเราทอดห้าวเกินไปแล้วพริกมันจะบ่ค่อยลำเนาะ เจ้า เจ้า บางคนเปิ้นบ่ใส่พริกก็เฮา อันนี้เจ้านี่บ่ใส่พริกอีกเนาะ เจ้า ดีเจ้า เจ้า ขอบคุณแม่นวลนะเจ้า เจ้า หันไปแหมนึ่งนะเจ้า ครับผม กราบไหว้สาท่านสมัคร สวัสดีคุณพิสมัย แล้วก็สวัสดีแฟนธรรมะคลายเครียดทุกๆ ท่านทุกๆ คนนะครับ อี่ผ่อเน่อ ฟังอยู่ตะกี้อะ ครับ ว่าเปิ้นจะปิด ว่าเพลงสรรเสริญจะจบก็พอห้าประเมินพอใกล้เหมือนกันนะครับเนาะ ได้ดูแต่ไอ้พงษ์ ครับ ก็วันนี้เป็นวันเกิดของใผ แม่บุญกา แม่บุญตวย อ๋อ แต่ว่าแม่แดงวันจันทร์ของน้องไหมตรงเป๊ะเน่อ วันจันทร์นี่นะ นั่นกา ก็แม่บุญวันตี้ 14 วันนี้เนาะ วันนี้เจ้า ก็ขออวยพรแม่บุญมีความสุขนะครับ เจ้า ปลอดโรคปลอดภัยนะแม่บุญเนอะ ฮิมาก๊าขึ้นนะครับผม ถ้าใผแหมก็ขออวยพรร่วมกั๋นตวยนะครับ เจ้า คุณพิสมัยก็อวยพรล่วงหน้าเลยเนาะ เพราะว่าวันจันทร์ วันตรงเนาะ ตรงเป๊ะเลย ครับ เพราะว่าวันจันทร์เฮาบ่ได้มาปะกั๋น เฮาก็ขอล่วงหน้าเลย อวยพรหื้อคุณพิสมัยมีความสุข สุขก๋ายสุขใจ๋ ปลอดโรคปลอดภัยนะครับ ฮิมาก๊าขึ้นเนอะ มีตังค์เยอะๆ นะครับผม เจ้า แล้ววันนี้ไปบ่ปอนะเจ้า ครับ วันตี้ 14 เนี่ย น้องใหม่จัดรายก๋านธรรมะคลายเครียดครบ 6 ปี๋แล้วเจ้า วันนี้นะ โอ้ 6 ปี๋แล้วกา เจ้า ครับ ก็ขอหื้อจัดรายก๋านต่อไปเรื่อยๆ นะครับเนาะ ไอ้คงฟังได้เต้าใดเนี่ย ยัง 1 ปี๋นะครับ นั่นกา ครับ เจ้า ใหม่อยู่ ใหม่อยู่ผมอะ ใหม่อยู่ ครับ ก็ฟังไปเรื่อยๆ อยู่เนาะ เจ้า คนเฮามันก็ฟังกั๋นไป เฮาจะไปคิด เรื่อยๆ แต่ก็มีตังละปูนจะนักเหมือนกั๋นนะ ครับ ก็มาร่วมกั๋นนะกะเนาะ ครับผม ขอบคุณนะครับผม เจริญ ขอบคุณนะ เจ้า เจ้า ต่อไป ต่อไปมีงาน เดี๋ยวก่อน เป๋นสมุนไพรได้บ่ สมุนไพร เจ้า ไม่อะ ได้อยู่เนาะ เดี๋ยว แต่อาหารเนาะ ครับผม เจ้า ยำป๋ากรอบนี่มันตันแล้วเนาะ เอาไว้วันติ๊ดหน้าหรือว่าวันใดก็ได้เนาะ อ๋อ ยำป๋ากรอบใค่คุณพี่พร อ๋อ เดี๋ยวดูไว้ นอนละกะ อ๋อ บ่ตันแล้วเจ้า บ่ตัน เอาไว้วันหน้าเนาะ อ๋อ เจ้า ครับผม ไว้วันเสาร์หน้าเนาะ เจ้าสมุนไพรเนาะ สมุนไพรหยังอะ มะกรูด ทำไมอะ สรรพคุณเนอะ ไหนลองว่าแล้ว มะกรูดสรรพคุณ ขับลมแก้จุกเสียด ตัดจุก ผลมะกรูด ควานไส้กางออกมา เอามหาหิงใส่ แล้วปิดจุก นำไปเผาไฟจนดำเกรียม บดเป็นผงละลายกับน้ำผึ้งรับประทาน ช่วยขับลม แก้ปวดท้อง หรือป้ายลิ้นเด็กอ่อน เป็นยาขับถ่าย หรือถ่ายเทาได้ สอง น้ำมะกรูดใช้ถูฟัน แก้เลือดออกตามไรฟัน สาม เอาผลมะกรูดมาดอง เป็นยาดองเปรี้ยวรับประทาน ขับลม ขับระดู สี่ เปลือกผลฝานบางๆ ซงน้ำร้อนใส่กระบูลเล็กน้อยรับประทาน แก้ลมวิงเวียน ห้า เปลือกผลใช้ผสมในเครื่องสำอางบางชนิด เช่น แชมพู สบู่ เดี๋ยวเอามาจากหนังสือเกียรติประเรียน 63 เจ้า เจ้า อันนี้ ต่อไปเฮาจะไปเล่าเจียเนาะ เอ๊ะ ไอ้หนุ่ยป่านนี้บ่หันมา เอ๊ะ ไอ้หนุ่ยไปไหนเนี่ย ไปไหน หรือจะให้ตามก่อ หรือว่า ลองดู ฮะ ตามดู ลองดู ไปไหนเนี่ย หายแซบเลย หลับบ่ตื่นก่ะ ปกติหนุ่ยเข้ามาเนี่ย 4 ทุ่มป๋าย เกือบ 5 ทุ่มแล้ว เล่าเจี้ยนะเจ้า ช่วงเล่าเจี้ย คุณผู้ฟังท่านไหนเล่าเจี้ยจ้างก็ขอเจิญนะเจ้า แม่สมก็ได้เน่อ แม่สมก็เป๋นเหมือนกั๋นนะ เต้าเจี้ย Welcome to call back service. ท่านสมาคมเบอร์เดียว Welcome to call อ๋อ ได้ปิด มันติดตังสองเบอร์เนาะ ฮะ ไม่ติดตังสองเบอร์ ท่านสมาคมสองเบอร์ เจ้า เพราะว่าไอ้หนุ่ยโทรมาช่วงตี้โทรศัพท์ไม่ติด ก็เลยบันทึกไว้ ถ้าจะบ่กลับจากห้องพระเตื้อ ถ้ากลับมานี่น่าจะโทรเข้ามานะ เต้าเจี้ยเนาะ เจ้า เอียงซ้ายเอียงขวา ตรวจพิสูจน์ตัวอักษรครับ ครูบาอาจารย์แซวเนาะ ตรวจนักธรรม เนี่ย ตรวจนักธรรม แต่ว่าเนาะ ตี้วัดดอยสัพพัญญู เจ้า ครูบาอาจารย์ พระอาจารย์ทักเนาะ ก็ตรวจกั๋นครึ่งวันเนาะ พระเถรานุเถระ พระสังฆาธิการก็ช่วยกั๋นตรวจ ฮะ ช่วยกั๋นหลาย ช่วยกั๋นตรวจ วิชากระทู้นี่สองรูป สองรูปช่วยตรวจเนาะ แล้วก็ลงนาม ลงชื่อทุกรูปอะ แต่ถ้าวิชาธรรมพุทธวินัยนี่ก็ มันมีข้อ 1 ถึงข้อ 10 ก็จะแบ่งกั๋นตรวจอะ พระอาจารย์รูปนี้ตรวจข้อ 1 ข้อ 2 พระอาจารย์รูปนี้ตรวจข้อ 3 ข้อ 4 พระอาจารย์รูปนี้ตรวจข้อ 5 ข้อ 6 พระอาจารย์รูปนี้ตรวจข้อ 6 ข้อ 8 คนรูปละสองสามข้อ จะเป๋นกองๆ ไปเนาะ จะเป๋นคณะเป๋นกองไป แต่ละกองก็สี่รูป สี่รูป ห้ารูป แต่ก็เซ็นชื่อตวยเนาะ ถ้าจบไปเรื่องนึ่งเนาะ แล้วก็ พระอาจารย์ท่านนึ่งก็ว่า ค่อยเป๋นค่อยไป คนเราก็ เหมือนคนเราก็ทำทีละอย่าง เดินก็เดินทีละก้าว ทานข้าวก็ทานทีละคำ แม่นนะกะ เจ้า ให้เป๋นข้อคิดเนาะ ใผจะไปกิ๋น มือซ้ายก็ใส่ มือขวาก็ใส่ เคี้ยวบ่ได้ แบบนั้นเคี้ยวบ่ได้ เดินก็เดินทีละก้าวเนาะ ทานข้าวก็ต้องทานข้าวทีละคำอะ ทีละสองก้าวเนี่ย แต่กระโดดเอาอีก อ๋อ อีกอันนึ่งเนาะ พระอาจารย์ พระอาจารย์ ตื่นน่ะเนาะ พระอาจารย์ ต้านก็ว่า โอ้ ตะคืนหลับดึก หลับดึกดูหนังสือ พระอาจารย์คงเรียนอยู่มั้งเนาะ บางพระอาจารย์ก็ โอ้ เรียนปริญญาตรี ปริญญาโท มาละ เรียนเป๋นพระอาจารย์สอนบาลีตวยเนาะ มาละหน่อย เจ้า สามเรื่องเนาะ โอ้ เจ้า สายไปตางน้าใหม่เนาะ ฮะ แป๊บนึง ครับผม เจ้า กราบไหว้อาจารย์ครับ ข้าสมาครับผม อ้าว เจริญพร ตะกี้โทรหา ตะกี้โทรหาอ้ายหนุ่ยบ่ติดนะ สองเบอร์ ขอบคุณครับ เปิดโทรศัพท์แล้วเนาะ ครับ เจ้า เจ้าทุกท่านครับ อ๋อ เพิ่งเปิดโทรศัพท์กา ครับ ทั้งสองเบอร์ อันสมัครโทรไปไม่ ครับผมครับ เจ้าเจี้ยเนาะ เนาะ เจ้า ช่วงเล้าเจี้ย โอ้ ดับปิ้งหมด ปิ้งมาหมดแล้วนะ เปิ้นบ่หลับกั๋นหมดอะ วันเสาร์วันอาทิตย์ก็หลับเถิงกะ เจ้าเจี้ยเนาะ ครับ เจี้ยในเจี้ยตุ๊เจ้าบวชใหม่ ก่อนแล้วนะ เจ้าบวชใหม่ เปิ้นเลยบ้านนอกเนาะ โอ้ นั่งกั๋น อู้กั๋น ผูกยาวไปบวช แล้วก็อู้กั๋นเนี่ย แล้วก็เขาก็ถามมัน ไปเอาบ้านตุ๊เจ้าบวชใหม่เนี่ยนะ ค่ำมืดก่อนมันตี้มีไฟฟ้าเนาะ ต๋ามกรมก็ปาส่งภาษาไปนะ โอ้ ผูกไอ้น้อยลูก มันเลยไปบวช ครับ ถามไปเถิงบ้านแล้วก็นั่งอู้กั๋นเนี่ย นั่งอู้ก่อน แล้วก็ถามแม่ไปไหนหรอ ตุ๊เจ้าบวช แม่มันไปนอกไปมาเจ้าเนี่ย นั่งอู้สักกำเนี่ย แล้วก็เขาโลดมาแล้ว อ่ะ แม่มาพุ้นละ เดี๋ยวก็น่าเข้าไปได้หรอ รายงานคนละ แม่นาคมาพุ้นละ น่ากลัวเหรอ ลุกโลด อิหยังก็ มันว่าแม่ตุ๊เจ้ามาว่าก็ว่า แล้วว่าแม่นาคเนี่ย แม่นาคมาพุ้นละเลยอะ ลุกโลด แม่พระใหม่อะ แม่เปิ้น แม่ตุ๊เจ้าเปิ้นกำลังบวชอะ เปิ้นบวชไปบวชเลยนะ เปิ้นฮ้องว่า บวช เปิ้นฮ้องว่าเณร อ๋อ เออ เณร แม่นาค สามเณร แม่นาคอะ แม่นาคมาอะ เออ จริงเหมือนแม่ของตุ๊เจ้า พระแม่นาคอะไรอะ แล้วอ๋อ แม่นาคมาเลยอะ แล้วเขาก็สะดุ้งอะ อ่อนโลดเลยว่าไว้นะ มันมืดอย่า โอ้ แล้วก็ถามกูเนาะ ไม่ว่าแม่ตุ๊เจ้ามา ว่าแม่พระใหม่มา บอกว่า โอ้ แม่นาคมาพุ้นเลยอะ โลดเลยเว้ย ไม่ว่าแม่นาคพระโขนงนะ งงเนาะ งงเนาะ นาคก็คือเปิ้นห่มขาวน่ะกะ เปิ้นจะบวชแล้วก็ เปิ้นจะบวช แม่พระ แม่พระใหม่เปิ้นบอกว่า โอ้ แม่นาคมาเลย อย่า เจ้าฟังไป ไม่ว่าแม่นาคพระโขนง ครับ ฮู้เรื่อง ฮู้เรื่อง พวกเฮาเนาะ วันนี้อัน วันนี้เปิ้นอวยพรกั๋น เบอเบอเบอ โอ้ โอ้ แม่ปูนวันนี้เนาะ แต่ว่าวันเกิดแม่แดงเนาะ โอ้ เนาะ ต้นต้ม แม่แดงเนาะ เอาครับ ขออวยพรแม่ทั้งสองท่านนะครับ วันนี้วันดีก็ แล้วก็อวยพรทุกท่าน ทุกคน อายุวัน อายุยาว 120 120 นะครับ สุขภาพแข็งแรงครับ เดี๋ยวไว้มัดมือสองแล้ว มัดอีกแล้วนะ หัดกอบ หัดกอบมากับบ่ค่อยนะ าวด้วยกั๋นลำๆ นะครับเนาะ นึ่งมีข้าวสุก นึ่งมีกิ๋น ครับ แล้วก็แหมอันนึ่ง จ๋ำได้ก่อ วันนี้ครบรอบ อ๋อ โอ้ จ๋ำบ่ได้ครับ เป๋นหยังอะ ครบรอบ 6 ปี๋ ธรรมะคลายเครียดเจ้า อ๋อ ครับ ครับ วันตี้ 14 ได้ 6 ปี๋ป๋ายแล้วเนาะ ครับ 6 ปี๋ครบเจ้า เนาะ วันพูกก็ป๋ายละ โอ้ เป๋นล้อเนี่ย ส่งโฮงเฮียนพูกแล้วก่ะ วันเสาร์อาทิตย์ วันเสาร์ไปโฮงเฮียนแล้วก่ะเนาะ ถ้าเป๋นละอ่อนนี่ขึ้น ป.1 แล้วก่ะเนาะ โอ้ ป.1 แล้วก่ะ อนุบาลผ่านละเจ้า ครับ เอาเฮียนแล้วเนาะ ครับ ขอให้ธรรมะคลายเครียดทุกท่าน ทีมงานธรรมะคลายเครียดทุกท่าน ขอบคุณพระอาจารย์ โอ้ 7-8 ปี๋ ขอบคุณที่ใหม่นะครับ หลายปี๋ท่านมาทีมงาน ขออยู่เปิ้นเมินๆ นานๆ นะครับ ครับ สวัสดีครับผม เจ้า ไอ้หนุ่ยนะเจ้า มาแล้ว ครับผม เจ้า ไอ้พงษ์ ผมใค่ขอเพลงเบิร์ธเดย์ของอลิสมัน พงษ์เรืองรอง เพื่อมอบเป๋นของขวัญวันเกิด เป๋นสองสามท่านนะครับผม จะได้ก่อครับผม เดี๋ยวหื้อพระอาจารย์เปิดนะเจ้าเนาะ ครับผม ของอลิสมันนะครับผม ก็แฮปปี้เบิร์ธเดย์ก่ะ ของขวัญ เดี๋ยวหื้ออาจารย์เปิดนะเจ้า เดี๋ยวเฮามาเข้าสู่ช่วงหยังอ้อ โอ้ย ไหน เจ้า เจ้า ว่าไงเจ้า เจ้า ได้ยินแล้วไหม เจ้า หรี่วิทยุก่อน เจ้า โอ้ คน ขอบคุณตี้เปิ้นอวยพรกั๋น เดี๋ยวเปิ้นจะหลับไปเหียก่อนเนาะ เจ้า เจ้า ขอบคุณหลายๆ เน่อ ตุ๊กจันทร์ตุ๊กสายตี้อวยพรหื้อแม่นะ เจ้า อวยพรตี้อวยพรมาเกินแต่เนาะ เป๋นร้อยเต้าปันเต้าก็แล้วกั๋นเนาะ เจ้า เจ้า อยู่ 120 120 เหมือนกั๋นหมดอะเนาะ อยู่โดยธรรมะคลายเครียดนี่เนาะ เดี๋ยวเริ่มมาปะกั๋นหมดนะ วันจันทร์นะ เจ้า เนาะ จ้ะ เจ้า ขอบคุณนักๆ หมู่เฮา หมู่เฮาตังหลาย ตึงญิงตึงจาย ธรรมะคลายเครียดเนาะ เฮาแต่ง เจ้า จ้างหื้อ เจ้า ต้นสดบ่จ้าง แล้วก็อยู่ไปเถิงอันเนี้ย ไปเรื่อยๆ เนาะ เจ้า ม่วนฮ้องบ่ม่วนฮ้อง ก็แอ่นนั่นเนาะ ก็ถือกั๋นเนาะ เจ้า ถูลู่ถูกางน่ะ เจ้า เปิ้น เจ้า เปิ้นว่าถูลู่ถูกาง ไปเยียะเนาะ เจ้า เอ๊ะ ก็ เอ๊ะ ไอ้หนุ่ยบ่มาเยียะใดเนาะ ก็ได้เล่าเฮามีนี่เรื่องเดียวน่ะ จ้า เรื่องเสี้ย เจ้า เอ๊ะ เล่า เล่ากั๋นเนาะ เจ้า เจ้า มีสองคนปี้น้องก่ะ อัน อ้ายมันจวนไปเลี้ยง ไปกิ๋น กิ๋นจิ๊นไปหา อ้ายมันว่า จะกิ๋นอะหยัง สั่งเลย วันนี้อ้ายเลี้ยง อยู่เนาะ จิ๊นนึ่งก่ะ น้ำพริกข่าเนาะ อยู่เนาะ ตั๋วน้องเปิ้นนะ แล้วน้องมันว่า โอ้ ผมบ่กิ๋นสัตว์ใหญ่นะ อยู่เนาะ นะครับ มันว่าเอี้ย แล้วอ้ายมันก็ว่า อั้นก็เปลี่ยนเป๋นงัวหน้อยนึ่งบ่ อีหว่า โอ้ มันผิดกั๋นตรงไหนนะ นะ งัว งัวหน้อยนึ่ง เออ มันจะเอาเลี้ยงอันน่ะ ควายอันตั๋วใหญ่เนาะ กิ๋นกั๋น มันสิข่า แล้วน้องก็ว่า ผมบ่กิ๋นสัตว์ใหญ่ครับ เอี้ย อันว่า อันก็เปลี่ยนเป๋นงัวหน้อยนึ่งเนาะ อีหว่า เอี้ย จบละ เจ้า หมายจ๋ำอันเรื่องตี้น้องเอ็ดได้อยู่อันนึ่งนะ เจ้า มันเป๋นเรื่องแต๊นะแม่ เออ อันหนุ่มอย่างนึ่งอะ แต่ละปี๋ เออ อ๋อ เมินแล้วเนาะ เจ้า ว่าใดก่อ ตี้มีสองปี้น้อง อันนี้เรื่องจริงนะ เจ้า ตี้ว่าอันสองปี้น้องจวนกั๋นยำจิ๊นไก่อะ เออ แล้วทีนี้อันน้องมันก็เป๋นคนเยียะไก่เนาะ เยียะไก่ อ้ายมันบอกเนาะ เยียะไก่ต้มไก่ไว้ แล้วก็อ้ายแกก็เป๋นคนตี้ไปซื้อเหล้าซื้อหยังมา เยียะก็จ้วยกั๋น ทีนี้แกเป๋นคนเยียะหยังเลยเสร็จเรียบร้อย ต้มไก่ฉีกกั๋น ยำเสร็จเรียบร้อย มันก็ถามอ้ายมันเนาะ อ้าย แล้วจะหื้อเฮาไปไว้ไหน อ้ายมันก็แต๊บ่แต๊ เล่นบ่เล่นเนาะ เออ เยียะกว่าเหียก็บ่าเหีย น้องก็หาซื้อ น้องมันก็หากั๋นเนาะ บ่ได้กิ๋นนะ ว่าป้าจะใค่บ่ อันนี้มัน อันนี้แกว่าเป๋นเรื่องจริงนะ เฮาอยู่ใก้บ้านแกตวย เออ น้องก็ซื้อไป บ่ได้กิ๋นสักคน อาจ๋ารย์จะไปโต้ษน้องก็บ่ได้ ถ้า จะบอกเปิ้นนะ ขว้างเนาะ ว่าก็พาซื้อเนาะ เออ เอ้ย อาจจะซื่อล้ำไปอะ เออ ซื่อแต๊ซื่อว่า ซื่อแต๊ซื่อว่านะ เออ เออ เลยบ่ได้กิ๋นสักคำ บ่ได้กิ๋น ก็จะด่าก็บ่ด่านะ บ่ด่านะ บ่ผิด บ่ผิด เออ หัวน้อง น้องแกมันก็บ่ผิดอะ ผิดกฎสั่งนั่นแหละ จ๋ำเปิ้นหาขว้างหรอก เออ ยำเสร็จเรียบร้อย แตนตี้ว่า มันก็ถามดีเนาะ มันก็ถามเจ้าดีนะ อ้ายไว้ไหนอะ เออ วางบนโต๊ะให้กะ อ้ายซื้อเหล้าซื้อหยังมา ก็กิ๋นด้วยกั๋น ก็แล้วอะเนาะ เออ เออ ฮะ อ้ายก็บ่ บ่ได้กิ๋น ถ้าน้องเอสฟังอยู่นี่ก็ เนาะ โทรมาได้พ่องเน่อ ก็เติงหาอยู่เนาะ เจ้า ดักแซ็บไปเมินละ หนุ่มยังเน่อ โอ้ หลายปีละ สารปี เจ้า เป๋นปี๋สองปี๋แล้วกะ เจ้า แม่นละ เดี๋ยวนี้ดักแซ็บไปหมู่คนนะ ก็ดักแซ็บไปหลายวันหลายเสาร์ละ หายไปไหนอะ เออ บ่ฮู้เน่อ เอา ตี้อื่นก็บ่ไป ตุ๊ลุงยองก็บ่ไป ใผก็บ่ไปสักคน สักต๋นน่ะ ดักแซ็บไปเลยอะ บ่สบายก็บ่ฮู้เนาะ ไป เปิ้นไปปากตางเจริญมาเจ๊กอะ จ๊ะ แล้วเปิ้นยังบ่เข้ารายก๋าน ไป ฮะ เปิ้นยังบ่เข้ารายก๋านเนี่ย สักอย่าง อันนี้เฮาก็ไม่รู้ จ้ะ เออ ก็แค่เติงหากั๋นนะเนาะ งอมหานะ เจ้า อ้าว ใผมีเรื่องแถม นอกเรื่องมาหมดละ เจ้า จ้ะ น้องต้นฝ้ายมาเน่อ ต้นฝ้ายก็เล่าชัดเจน เน่อ ครับ เจ้า ผมก็มีเจ้ มีสั้นๆ เนาะ เจ้ก้อม เจ้า เออ มันมีสองคนพี่น้องเนาะ เจ้า ไปนา มันมีคันนาอยู่คันเดียวเนาะ ตั๋วอ้ายมันออกบ้านจะไปนา แล้วก็ตั๋วน้อง ลูกนาจะไปบ้าน พอดีก็ไปคันนาเส้นเดียวกั๋นนั่นน่ะ ต่างคนต่างก้มหน้าฮ้องเพลงอะ ฮ้องเพลงไปจ๋นกั๋นตกน้ำ กิ๋นอยู่เว้นนะ แห้งบ่เว้นขี้ ขอโทษนะครับ ผู้สุภาพ ต่างคนต่างเว้นกั๋นก็ตกคันนาเปียกหมดตึงสองครับผม ครับ ก้มแต่ก้ม อันนี้ก็ตลกนะ ก้มแต่ก้มว่าอย่างเงี้ยเนี่ย ก้มหน้าก้มต๋าฮ้องเพลงอะ เจ้า มีแถมก่อเจี้ย ก็จะไปอย่างอ้อแล้ว ขณะนี้เวลา 5 ทุ่ม อ้ 5 ทุ่ม 5 นาทีแล้วเนาะ ไอ้นึกมีจุดๆ จะถามก็ มีถามมาได้เนาะ หญ้าอะหยังอายุนัก หญ้าอะหยัง เอ้า อายุนัก หญ้าอายุนักกา จื้อมันกา เจ้า หญ้ายาว ฮะ หญ้ายาว หญ้าอะหยังอายุนัก นั่นหมายว่าอะไรนะ หญ้ายาว หญ้ายาว ย่าง 052 010 462 052 010 462 เจ้า หญ้าอีกอะ เจ้า หญ้า หญ้าอะหยังอายุนัก หญ้าอะหยังอายุนัก ต้นใหญ่ต้นน้อยอะ เดี๋ยว อาตมาก็บ่เคยเห็นนะ มัน เดี๋ยวถามกูเกิลดูก่อนนะ ถามกูเกิลอยู่ หญ้าต้นแบบไหน หญ้า เอ๊ะ นี่หญ้าอายุ หญ้า หญ้าเนี่ยอายุนัก หญ้า จื้อหญ้ากา จื้อมันนั่นก่อ มัน หญ้าอย่างนี้นะ สมัยมาละ เป็นไม้ลุกล้มทุกชนิด ล้มลุกกา ในวงศ์หญ้ามีหัวและ มีหัว เหง้า โดย แผ่กระจายตามหน้าดิน ดอกเป็นช่อรูปกลมเรียว คล้ายเมล็ดข้าว ดอก มีหนามแหลม สามารถปักติดเสื้อผ้าและผิวหนัง แกะออกจากเสื้อผ้ายากมาก จึงถูกเรียกว่า หญ้า จุดๆๆ หญ้า เจ้า เอ๊ะ เอ๊ะ มันแกะออกยากนะ มา มันแก๋ว มันแกะออกยาก เออ แกะออกยาก มันติด คือเวลากดลำโพงเจ้า คือไอ้นึกเข้าของท่านสมัครก็ได้เนอะ เจ้า สายว่างอยู่ เจ้า สายว่างเนอะ น่ากะนึกเงียบไปเนาะ 082 ถ้ามันเป๋นของ 192 หญ้าหัวหงอก 8360 เป็นไม้ล้มลุกชนิดหนึ่งในวงศ์หญ้า มีหัวและเหง้า แผ่กระจายตามหน้าดิน ดอกเป็นช่อรูปกลมเรียว คล้ายเมล็ดข้าว มีหนามแหลม สามารถปักติดเสื้อผ้าและผิวหนัง แกะออกจากเสื้อผ้ายากมาก จึงถูกเรียกว่า จึงถูกเรียกชื่อว่า หญ้าก่อน หญ้าก่อนอะ หญ้าก่อนกา เสื้อผ้า หญ้าก่อน ถูกต้อง เจ้า อ้ายหนุ่ยมาแล้ว แป๊บนึ่งเนาะ อ้ายหนุ่ยก่อน เจ้า ถ้าเป๋นของทรูนะเจ้า เข้าตังท่านสมัครเนาะ เจ้า ของน้องใหม่ เวลากดลำโพงขึ้นมาเนี่ยมันจะบ่ติด เจ้า แต่ว่าถ้าเป๋น พี่หนุ่ย ดีแทคหรือว่า หญ้าก่อนเนาะ หญ้าก่อนเนาะ พี่หนุ่ย ครับ ครับ เจ้า ครับผม แม่นละ ครับ เจ้า หญ้าก่อน วงเล็บ หญ้าเจ้าชู้เนาะ เจ้า เพราะมัน คนเมืองเฮา แกะยาก หญ้าก่อน ตี้มันติดเตี่ยวเวลาเดินนะ ติด เสื้อผ้าติดไปปุก ไป มานั่งใส่ แล้วมันปักมือก่อแม่ ฮะ มันปักมือก่อ ถ้าหยิบไม่ มันติด มันก็อยู่หั้นกะ เฮาบ่เอาออกอะ บ่เอาก็อยู่หั้นตลอดอะ ถ้าเราจับมันก็ออกก่อ ออกกะ ดึงมันออกก็ออก มันจะปักมือเราต่อก่อ บ่ปัก ข้อต่อไป เจ้า ใหม่ถาม เมื่อก่อน วันเสาร์อาทิตย์ก่อนเนี่ย จะถามว่า แม่ป๋าหลิมคือไก่ แม่นบ่ เจ้า แต่วันนี้จะถามลูกป๋าหลิมคือใผ ลูกป๋าหลิม ลูกป๋าหลิมก็ป๋าเจ้าละ บ่ใจ้ บ่ใจ้ ลูกป๋าหลิม อันนี้แม่ไก่ นี่ลูกป๋าหลิม จะเป๋นอะหยังนะ ไอ้หนุ่ยเนี่ยน่ะ หนุ่ม เจ้หนุ่ยมันจะ วางแล้ว วางแล้วเจ้า คุณผู้ฟังท่านไหนจะตอบต่อ ขอเชิญนะเจ้า ไอ้หนุ่ยตี้เข้ามาก่อ เดี๋ยวแม่วางเนาะ เจ้า เจ้า มาแล้ว อ้าว แม่แดงมาแล้ว เจ้า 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 ลูกคอกก่อน้องไหม ลูกคอก เจ้า บ่ใจ้เตื้อแม่ เป๋นป๋าจะใดก่อ เป๋นลูกป๋าหลิมอะ ลูกป๋าหลิม ลูกป๋าหลิม แม่ก็ว่าตี้มันอยู่ตวยกั๋นเป๋นหมู่ตี้เปิ้นฮ้องลูกคอกเนี่ย มันเกือบไปละ เกือบถูกละ เกือบถูก เกือบถูกนี่เนาะ เดี๋ยววางก่อนเน่อ คนอื่นจะได้ตอบ เจ้า เดี๋ยวกึ๊ดก่อนเน่อ แต่กำตอบนี้นะ น้องเกยบอกไอ้หนุ่ยนะ เจ้า เจ้า บ่ฮู้ว่าไอ้หนุ่ยจ๋ำได้ก่อ คือเกยเอาไปถามมิเตอร์ ถ้าตอบได้ตอบมาเลย มาเลย ป๋าหยัง ครับ เจ้า ลูกป๋าหลิมกับลูกกอก ลูกกอกกะ ลูกน้อย วันนั้นก็บอกไปกำนะ ลูกน้อย บ่ใจ้ ลูกป๋าหลิม ลูกป๋าหลิม ลูกน้อยนี่มันก็ ถ้าอย่างแม่แดงตอบนี่น่าจะถูกกว่า มันบ่ใจ้เตื้อ ครับ มันด้วยป๋าแหละ ป๋าหยัง ปลานิล โอ้ ปลาไหล ปลาดุก ปลาซิว ปลาวาฬ ปลาคอ ปลากินยุง บ่ใจ้สักอย่างอะ ปลาปักกะเป้า บ่ใจ้ ปลาตะเพียน บ่ใจ้ แม่บุญพินตังโรงพยาบาลล้านนา ถ้าฟังอยู่โทรมาก็ได้นะเจ้า เอ้ แม่นึ่งโทรมาอยู่นะ โทรมาเลยเน่อแม่เน่อ แม่ ตอนโทรมาแล้วไม่ติด อ๋อ แม่จันทอง ฮะ มีอีกแม่นึ่ง ฮะ ไหน แม่จันทาบ้าน อ๋อ พญาชมพู ตีนนกสันทราย ฮะ บ้านตีนจกสันทราย โทรมาได้เน่อเนาะ หันว่าฟังอยู่ต๋อนนั้น โทรมา ไม่ติด ถ้าจะมีสายอยู่ใน อ๋อ มาแล้ว มาแล้ว เจ้า เจ้า สวัสดีเจ้า มาแล้ว นมัสการเจ้าค่ะ เจริญพร รายงานตัวเจ้าค่ะ สมาชิกใหม่ สมาชิกใหม่ มาจากไหนคะ มาจากบ้านตีนจกสันทรายหลวงเจ้าค่ะ สันทรายหลวง บ้านสันทรายหลวง ปิดกเจ้า น้องไหม เออ พูดภาษาก้าเมืองก็ได้นะ ได้ทุกภาษาเจ้า เพราะว่าฟังรายการนี้มาเมินแล้วเจ้า แต่บ่โทรบ่ได้ อ๋อ น่าจะร่วมสนุกกั๋นตั้งเมินละ ฟังเปิ้นยังจะม่วนกว่าเจ้าค่ะ ถ้าเฮามีส่วนร่วมเนี่ย เฮาจะม่วนนะ อย่างน้อยเฮามีความสุขใจ๋อะ อันนี้เป๋นน้องใหม่นะเจ้า เจ้า แต่ก็ฟังก็คือได้ความฮู้ได้สาระก็เยอะเหมือนกั๋นนะเจ้า ขอฮู้จื้อหน่อยได้ก่อเจ้า จันทาค่ะ อ๋อ ตี้ท่านสมัครว่าตะกี้เนาะ เจ้า เจ้า เพราะว่าคราวแล้วนี่โทรเข้าในรายการ โทรไปตี้ท่านสมัครแล้วก็ พอดีมันมีสายซ้อนเยอะก็เลยบ่ได้โทรเจ้า อ๋อ เจ้า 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 แต่ก็ก้อยปรึกษาไปเนาะ เจ้า ฟังไปอย่างเงี้ยเจ้า เจ้า โทรมาได้เน่อแม่ เจ้า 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 ขอบคุณนะเจ้า ฝากตัวเป๋นน้องใหม่นะเจ้า เจ้า ได้เลย เจ้า สวัสดีเจ้าน้องไหม นมัสการเจ้าท่านพระอาจารย์ เจ้า เจ้า สวัสดีเจ้า สันทรายหลวงนะเจ้า ขอบคุณนักๆ ตี้โทรเข้ามา เจ้า เจริญพรนะ เป๋นก๋ำลังใจ๋นะเจ้า เอาละเจ้า ข้อนี้เฮาเฉลยเลย ปลอดเด้อเจ้า ปลอด มันเถิงลูกน้อยของปลาลิ้มนะเจ้า ฟังจื้อมันกะ มันหลอดอะ แม่นก็ว่าแม่นเนาะ เถียงมา บ่มีใผกล้าเถียงครับ มา ถามมา เจ้า เจ้า บ่กล้าเถียงเจ้า น้องไหม เจ้า แม่ถามย่าหน่อยเน่อ เออ เดี๋ยว สัญญาณบ่ดี เดี๋ยวก่อน สัญญาณไม่ดีแม่ อู้ใหม่เน่อ เดี๋ยว เจ้า สัญญาณ ว่าใดก็ ย่าหันไก่กำเมืองเฮานะ แล้วก็กำภาษาไทยภาษากลางเปิ้นว่าย่าหยัง ย่าหันไก่ เจ้า เออ คือใผตะกี้น้องใหม่ตอบก็ได้เหรอ ธรรมะ แม่ เครียดกู้คนเนาะ แม่จันทรา เจ้า แม่จันแดงเป๋นคนถาม แม่จัน ใช่ ใช่ เจ้า แม่บัวเขียวก็ได้เน่อ แม่ฮ้อยเงินนะ เจ้า แม่ศรีนวลก็ได้ น้องแม่เลี้ยงศรีนวลก็ได้ เจ้า แม่สมก็ได้ เจ้า แม่สม สมแม่สาก็ได้ เจ้า เจ้า ย่าหันไก่เน่อเจ้า ถามตี้กูเกิลเนาะ อ๋อ มาตอบไปตอบ สายอ้ายนึกก่อนเนาะ โอเคครับ เจ้า เจ้า อ้ายนึก ย่าตำแยครับ ย่าตำแย ย่าหันไก่ ผ่าตากลางว่า ตำแยหยังนะ ตี้คันๆ นะ หญ้าหมามุ้ยก่อ ผักตำแย หญ้าตำแยหยังนะ ถูกก็ถูกหัวเน่อ เป๋นหยัง ได้ ได้ ท่านนึ่งเหรอ อีกท่านนึ่งโทรมาใหม่เน่อเนาะ โทรมาตะกี้เจ้า ตะกี้สายซ้อนกั๋น ก็เลยฮับสายตี้มาก่อนเนาะ อ้าว โทรมาได้เลย 0 520 10462 เจ้า ฟังท่านสมัครนี่จ๋าดี ชัดเจนดีเจ้า 052010462 แต่เบอร์ 053810406 โยมพิสมัยอยู่ในสายเนาะ เจ้า จริงตี้เฮาใจ๊ 053 ตึงสองเนาะ บ่าเดี่ยวนี้พระอาจารย์แก้ไข 052 ได้สำเร็จ เอามาพร้อมกั๋น มาพร้อมกั๋น จะฮับสายแม่ก่อนเนาะ สายตี้มาก่อนเนาะ ฮับสายตังวัดก่อนนะเจ้า สวัสดีเจ้า เจ้า แม่แดงตอบเลย เจ้า อุ๊ย เปิ้นจะตอบก่ะ ตอบเลยแม่แดงจะได้ฮับสาย นั่นละ นั่นละ หญ้าตำแย หญ้าตำแย เจ้า เหมือนอ้ายนึกว่านั่นน่ะ โอ้ อ้ายนึกว่าแม่นแล้วเนาะ แม่นเจ้า เจ้า เจ้า เจ้าก็จะตอบเหมือนอ้ายนึกนั่นแหละ อ๋อ เจ้า หญ้าตำแย เจ้า เจ้า ต่อไปเฮาจะไปถามเรื่องเพลงพ่องเจ้าเนาะ หยังออกก็ได้ เพลงก็ได้ อ้ายนึกมาจุดๆ พ่องก็ได้เน่อ ย้อยพงษ์จะถามพ่องก็ได้เน่อ วันนี้อ้ายพงษ์มีผู้ช่วยกั๋นนี่ ถามมาได้เลย เจ้า เจ้า เอ๊ะ ทายปัญหาเน่อ เจ้า ลูกทรพีหนีแอ่วแม่ หยังเจ้า ลูกทรพีหนีแอ่วแม่ เจ้า หนีแม่แอ่ว ลูกกง ใจ้เจ้า ลูกปืน ใจ้เจ้า บ่ใจ้ ยังบ่ถูกเจ้า ลูกกุญแจ แม่นละเจ้า ลูกกุญแจ แม่นละเจ้า แม่หยัง แม่สม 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 เจ้า ฝายหินนี่ก่า ใจ้เลย สมไหมคะ จ้า แม่สม เจ้า เจ้า ใผจะทายต่อไป เจิญเลยเจ้า ไอ้พงษ์ ถามมาได้เลย ครับ เจ้า ป่าหญ้าเมืองวายมีตี้จุดจุดจุด ป่าหญ้าเมืองวาย มีตี้ซ่อนเหล้า ป่าหญ้าเมืองวายมีตี้ซ่อนเหล้าเถื่อน ถูกต้องครับผม เจ้า ครับ ครับ ลืมไปครับ ฮะ เงินไม่พอรอหน่อย ใผเป๋นผู้ขับฮ้องครับ ไม่พอรอหน่อย เพลงผู้ชายกา ครับผม ไม้ ภิรมย์พร ยังไม่ถูกครับ ใหม่ว่าเก่า หึมฮึหึมฮือ อ่ะ ก็เดี๋ยวผมวางนี่ก่อน เงินไม่พอรอหน่อย เราเคยได้ยินว่านี่ บ่แน่ใจ๋เน่อเจ้า ว่าเคยได้ยินก่อ คุณผู้ฟังท่านไหน ตอบมาเลยเจ้า เจ้า ไปไหนหมด แม่ๆ ตังหลายไปไหนหมด ปี้ตองหลับแล้วก้า เงินไม่พอรอหน่อย นักร้องท่านนี้บ่ปอดังเต้าใด มีอยู่สองเพลงด้านหลัง ดู เปิ้นแต่งคนเดียว ฮ้องคนเดียว เออ แล้วเพลงนึ่งก็ได้ เอ้า ก็ว่าเอาเพลงนี้ก่อน เอาเพลงก็ได้ รักจริงให้ติงนัง ฮักจริงๆ ให้ติงนัง ติงนังทีๆ ท่านสมัครตอบก็ได้ เป๋นหยังครับ เดิ็กแล้วใผตึงฮู้ เจิญเลยครับผม กระแต เป๋นใจ้ใด เสียงป้อจายนะ กะ ผู้ชาย ยิ่งยง แดง จิตรกร บ่ใจ้ เสก โลโซ บ่ใจ้ เอ๊ะ เดี๋ยวก่อน ต้องหื้อปี้ตองตอบ ปี้ตองหื้อจะหลับไปละก่ะ หรือว่า นึกหน้าออก แต่นึกจื้อแต่ฮ้องบ่ออกบ่าเดี่ยวนี้ หน้าแบนๆ เนี่ย ป้อจายอะ จื้ออะหยังเนาะ รักจริงให้ติงนังนั่นน่ะ มันนึกหน้ามันออก แต่จื้อมันลืมไปอะน่ะ ใผเนาะ ใหม่เกยได้ยินเนาะ เกยอยู่ นะ แล้วปี้ตอง ตองอะ ตองนี่ฮู้แน่นอน ปี้ตอง ปี้สาวรี เออ คนเป่านี่ถ้าจะฮู้อยู่ แม่นึกจื้อเปิ้นบ่ออก เออ รุ่งสุริยา หืม รุ่งสุริยา แม่น เจ้า บ่ เออ ถูก ถูก เออ รุ่งสุริยา เจ้า เจ้า รุ่งสุริยาถูกต้อง แล้วก็เอาเพลงเงินไม่พอรอหน่อย ท่านสมัคร ผ่อในกูเกิลก็ได้เหรอ ว่าท่านสมัครจะพิมพ์ได้ เจ้า เจ้าน้องไหม เจ้า นาว ธนวัฒน์ ฮ้อง เงินไม่พอรอหน่อย ใผก็ นาว ธนวัฒน์ นาว ธนวัฒน์ เจ้า ถูก ถูกหัวเน่อ อ้ายพงษ์นี่ถามยากขนาดเลย เจ้า ครับผม ยังบ่ถูกเต๊อะครับ เออ จื้อมีอยู่ มีอยู่สี่กำอะครับ สรพันธ์ สอนเพชร สอนเทพ สอนทอง สุเทพ วงศ์คำแหง แม่นก่อ ครับ ยังถูกเต๊อะครับ เฉลยถ้าว่าจะเอาแขวนไว้วันพูก เฉลย มนต์รักมนต์เสน่ห์ นักร้องนี่ท่านนี้ดังอยู่เพลงเดียวเนี่ยครับ แกฮ้องสองเพลง เจ้า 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 แม่แดง เจ้า ท่านเจ้า เจ้า แม่ หลานฟังตวยหลานว่าขอหื้อพงษ์เฉลยกำว่าเหิมหื้อเหิมหื้อ หมายความว่าหยังวะ หื้อพงษ์เฉลยกำเน่อน้องไหมเน่อ เหิมหื้อเหิมหื้อนี่ก็ เจ้า มันเก่าก็บ่เก่า ใหม่ก็บ่ใหม่นะ มันมอกเหิมหื้อเหิมหื้อนะกะ สุกก็บ่สุก ดิบก็บ่ดิบนะน้องไหม บ่ม่วงบ่สุกนะกะ มอกกล้วยบ่สุกนะ อ๋อ หลานมันนั่งฟังตวยมันถามว่ายายหยังเหิมหื้อเหิมหื้อ น้องมุ้มมิ้มเหมือนกั๋น ฮะ ฮะ มุ้มมิ้มเหมือนกั๋น เหิมหื้อเหิมหื้อนี่เนาะ สุกก็บ่สุก ดิบก็บ่ดิบนี่เนาะเจ้า เจ้า แม่น เจ้า เก่าบ่เก่า ใหม่ก็บ่ใหม่อะกะ ครับผม เจ้า ถูกก็เหรอ สุกก็บ่สุก ดิบก็บ่ดิบ ถ้าเป๋นคนก็ จะแก่ก็บ่แก่ จะหนุ่มก็บ่หนุ่มนั่นแหละครับ เจ้า ครับผม ครับ มาต่อไปถามเลย ไอ้หนุ่ยมาถามพ่องกา ถามพ่องเจ้า ขณะนี้เวลา 5 ทุ่ม 32 นาที ห้องกึ๊ดจื้อเพลงบ่ออก ครับ กินยาตี้สอง อยู่เน่อ กินยาตี้สอง กินยาตี้สอง ตกใจ๋ก้า เจ้าหมายตี้สองก้า กินยาผิดซองนี่มันใจ๋ลาย อ๋อเน่อ จดหมายผิดซอง จดหมายผิดซอง เจ้า กินยาผิดซองก็ยิ่งยงยอดบัวงาม ถ้าจดหมายผิดซองก็ เดี๋ยวก่อน มนต์สิทธิ์คำสร้อย แล้วก่อนนั่นเหรอ เนี่ย จดหมายฉบับสุดท้าย ฮะ จดหมายฉบับสุดท้าย จดหมายฉบับสุดท้าย เกษม คมสัน โอ้ ปี้ต๋องนี่เอาไปเรียบ มาแล้วเน่อแชมป์เพลงน่ะ แชมป์เพลงมาละ เจ้า ปี้ต๋องมาแล้วเนาะ เฝ้ารักเฝ้าคอย ใผเป๋นผู้ขับฮ้องครับ เฝ้ารักเฝ้าคอย ครับผม เอ๊ะ ฮ้องว่าใดฮะ เฝ้ารักเฝ้าคอยก็ เฝ้ารักเฝ้าคอยก็ยิ่งยงเหมือนกั๋นน้องไหม ยิ่งยงยอดบัวงามเนาะ เจ้า ถึงเนาะ แอบฮัก แอบกึ๊ดถึง ก็มีสายัณห์สัญญา แล้วก็มีจุ๋ยหยาดเยอะ บ่ใจ้ บ่ใจ้ อ่ะ หื้อเปิ้นมาตอบ ต่ายอรไทย ถูกต้องเหรอ ถูกแล้ว ต่ายอรไทยถูกแล้วครับ แล้วเดี๋ยวปี้ต้องเฉลยนะ ถ้าว่ามันถูก เจ้า เอาเพลง ทุ่งนาแดนนี้ไม่มีความหมาย ใผเป๋นคนฮ้องครับ รอยไถแปร รอยไถแปร เอาตึงลูกทุ่ง เอาตึงเพื่อชีวิตเนอะ จ้ะ ครับ วงซูซูอะ วงซูซูบ่ใจ้เตื้อครับ จ้ะ ทำดันดี ยัง ทุ่งนาแดนนี้ไม่มีความหมาย รอยไถแปร ลูกทุ่งกับลูกกรุงครับ ปี้ต้องตอบเลยเน่อ โอ้ แม่แดง เจ้า ตอบอะไรแม่ แดงไก๋ แดงไก๋ ตอบเลยแม่ เจ้า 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 โทรใหม่เน่อ รอยไถแปร ก้านแก้วสุพรรณ จ้ะ แล้วแถมตี้เปิ้นถามแหมโค้ดนั่นก็ นิกนิรนาม อ๋อ ครับผม เจ้า ถูกต้อง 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 ยอดเยี่ยม กระเทียมดอง แชมป์ ปี้ตอง ปี้ตองนี่แชมป์ แชมป์เพลง แชมป์เพลง หนาวนอกร้อนใน ใผฮ้อง แสงสุรีรุ่งโรจน์ เจ้า ฮ้องเหรอ เออ วางไปละ ฮ้องเลยครับ จะได้ จะได้ฮู้เนื้อเพลง กลุ้มจริงแท้หนอ หนอใจมันหนาวนอกร้อนใน แท้หนอใจคน เอ๊ะ ก็แท้แม่นละ จริงเพลงนักขนาดเลย แต่จ๋ำมามันก็ยากเหมือนกั๋นนะ เจ้า เจ้าน้องหมาย เจ้า ขอถามหน่อยเน่อ เอาเพลงด้อมๆ มองๆ ใผฮ้องเจ้า ด้อมๆ ด้อมๆ มองๆ เจ้า เจ้า ป้อจายกา ฮะ ป้อจายฮ้องกา เจ้า ป้อจายฮ้อง เดี๋ยวปี้ตองตอบก่อ มา ปี้ตองไอ้พงษ์ตอบมาเลย ด้อมๆ มองๆ ใผฮ้อง แม่แดง เข้าสายไหนก็ได้เน่อ เจ้า ครับผม ด้อมๆ มองๆ นี่มันเป๋นจื้อเพลงครับ เป๋นเนื้อเพลงครับ จื้อเพลงก้า เอ๊ะ ผมเกยได้ยิน ถ้าเป๋นด้อมๆ มองๆ นี่ผมก็ขอตอบว่า แอบมองนะครับ ของก้านแก้วสุพรรณน่ะ จะถูกก่อบ่ถูกก่อบ่ฮู้ครับ มันเป๋นจื้อเพลงกับเป๋นอะหยังก่อบ่ฮู้ครับ เดี๋ยวเปิ้นลองตอบเน่อ เจ้า เจ้า ฮัลโหล เจ้า เบิร์ดธงชัยครับ เบิร์ดธงชัย อ๋อ ครับ ตี้หนานกาญ เบิร์ดธงชัย นมัสการอาจารย์สมัครครับ เจริญพร อาจารย์ สุวัฒน์ครับ ผู้อำนวยการสถานี แล้วก็พี่พิสมัยเด้อ เจ้า ครับ อยู่ไหนเนี่ย กิ๋นข้าวแลงละ โอ้ กิ๋นตะวาแล้วเจ้า อ๋อ กิ๋นตะวาแล้วเนาะ น่ากิ๋นกา ฮะ น่ากิ๋นกา เจ้า โอเค สาธุ วันตี้ 16 ว่างก็ไปบ้านน้าใหม่เน่อ วันนี้ วันตี้ 16 วันเกิดน้าใหม่เนาะ เจ้า เจ้า ไปได้เน่อ ครับผม นี่ก่ำลังไปส่งแม่ลาปิ๊กบ้าน ใช่ วันนี้ไปตางใด อยู่ไหนนี่ อยู่หางดงครับ อ๋อ ไปส่งแม่หลวงลากับปี้อ้อปิ๊กบ้าน อ๋อ มาช่วยจัดบ้าน เปิดร้านอาหาร อ๋อ เปิดร้านอาหาร กลับบ้านทานข้าวเนาะ ใช่แล้ว หางดงครับ เจ้า ที่หางดงมาเน่อ เจ้า ครับผม ปริญญาลูกแม่ค้าค่ะ ปริญญาลูกแม่ค้า ถ้าเจอดีก็จัดให้หน่อยนะครับ โอเค ครับผม นมัสการอาจารย์ด้วยนะครับ เจ้า ครับ เดี๋ยวพระอาจารย์เปิดเพลงสักเพลงสองเพลงสุดท้าย ลูกปริญญากับอะไรนะ เป๋นปริญญา แล้วก็ไอ้พงษ์ขอเพลงอะหยังนะ แฮปปี้เบิร์ธเดย์กะ ของอลิสมัน วงเรืองรองเอาไว้ อลิสมัน เจ้า มีสายมา เจ้า น้องไหม เจ้า เจ้า จื้อเพลงนะ ไม่ทันสมัครเปิดหรอ ลุงตะวันกวนกระบี่ร้องอะ ลุงตะวัน น้องเกิดหรือยังนี่ เจ้า ฮะ ดำๆ หมองๆ อะ น้องเกิดหรือยังนี่ ยังบ่ได้เปิด บ่ใจ้ น้องเกิดหรือยังนี่ เพลงเนี่ย ใช่ เกิดแล้วเนาะ เกิดแล้ว มันใหญ่เจ้า เกิดแล้วนะ มันใหญ่เจ้า ไม่ทันสมัครเปิดหรอ เจ้า เกิดได้ยินเลย ให้เปิดแล้ว ให้เกิดแล้วน้องไหม ให้เกิดละ แต่ว่า เมื่อ เกินก๋างหังมะเนี่ย บ่ใจ้เฒ่าเต้าใด กะ เจ้า บ่เกยได้ยินนะ บ่เกยได้ยินกำเตื้อ ได้ยินละ เดี๋ยวน้องไหมได้ยิน น้องไหมก็ เออ เพลงนี้ น้องไหมต้องไหว อ๋อ ค่ะ เจ้า เดี๋ยวพระอาจารย์ลองเปิดเนาะ ลูกปริญญาแม่ค้ากะ ปริญญาลูกแม่ค้า ครับผม เจ้า มีนี่สองเพลงเน่อ 10 หมื่นกับแม่ร้อยใจ 10 หมื่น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  อันนี้เกยได้ยินก่ะ เดี๋ยวฮ้อง เพลง 10 หมื่น ครับ ใครร้อง 10 หมื่นกับแม่ร้อยใจอะ ปี้ตองนี่ตึงเน็ตแต๊ๆ ปี้ตองนี่ละกั๋น รุ่นต่อก็ตึงได้อยู่แล้ว อ๋อ อลิสมันนี่ ใครร้องนะ อลิสมัน หยัง ฮะ หยัง ครับผม เจ้า 10 หมื่น มิตรชัยบัญชา มิตรชัยบัญชา ครับ 10 หมื่น 10 หมื่น 10 หมื่น แม่ยวนละเลือนในพี่นั้น เนี่ย มิตรชัย มิตรชัยบัญชา แม่นวะ มันเป๋น เอา อลิสมันนี่ใครๆ ร้อง โอ้ ก็เพลงอลิสมันนะ ครับผม อลิสมันนะ เพลงอลิสมันกับเพลงวันเกิดอะครับท่าน เพลงเกี่ยวกับวันเกิดอะครับ อลิสมัน พงษ์เรืองรองอะ ปริญญาลูกเพคะนี่ใครๆ ร้อง อันนั้นคนละเพลงกั๋นครับ ไอ้หนุ่ยตอบได้เพลงเดียวแล้ว เพลงนึ่งตอบกะ แม่ร้อยใจอะครับ ถ้าท่านตอบนี่เสียใจมากๆ เน้อ ตอบเลยครับ ไอ้หนุ่ย ไอ้หนุ่ยก็ตอบคนเดิมเลยจ้ะ แม่ร้อยใจ ครับผม มิตรชัยบัญชาเหมือนนะครับ แม่ร้อยใจนี่ใครร้อง ครับ 60 ป๋ายหมดเนาะ ครับ เอาไปเกิดตันวะ เอาเกิดแต่ว่า น้องเกิดตี้ 16 มั้งอะ เดี๋ยวนี้ก่ำลังรออยู่ เกิดตี้ 16 ต้องอู้ไปเลยเตี้ย นักไว้ก่อน ปริญญาแม่ค้าก่อนแรกอะ แหบเสน่ห์นะกะ ไอ้เหรอ อำไพอะ ไอ้เหรอ สิริพร ครับ สิริพร อำไพวงศ์ ครับ เจ้า เจ้า ผมขอเพลงได้ก่อ ขอเพลง ฟังเพลงลูกกรุง ลูกกรุงของเรา ต๋ามโน้นเนาะ บาดหัวใจ อันเหรอ ครับ อ่ะ ไปบอกให้อาจ๋ารย์เปิดเพลง พอแล้วเนาะ ก็จะเที่ยงคืนแล้วเนาะ เออ สองสามเพลง สองสามเพลงพอแล้วเนาะ ฮัลโหล เจ้า เจริญพร นอนแล้วนะเจ้า โอ้ เจริญพร ตี้ไหน จื้อหยังนะ ฮะ ฮะ แม่สมศรี แม่สมศรีลุ่มวัด ต๋ายละ เจ้าวัดฝายหินไปเสียหายแล้วเน่อ อ๋อ หันว่าแหมคนหายไปมาแตนนะ เอา รอฟังเนาะ ตั้งสี่ห้าเพลงเนาะ ครับผม เจ้า เปิ้นถ้าจะหมั่นไส้เฮาก้า หรือเปล่า ใช่ เปิ้นรอ เปิ้นรอนั่นอยู่ เปิ้นขายครัวใหญ่ แม่ญิงใจ้ก่ะ เปิ้นขายครัวใหญ่คง เอา เปิ้นว่าเจริญพรนอนก่อนแล้วนี่ ผมว่ามันบ่สมควรนะครับ ครับ อันนี้ขอแย้งหน่อยนะครับเน่อ เป๋นหยัง บางทีอาจจะล้อเล่นโดยตี้บ่ได้ตั้งใจ๋เนาะ เจ้า เจริญพร ก็หื้ออภัยกั๋นไปโดยตี้บ่ได้ตั้งใจ๋นะเจ้าเนาะ เจ้า อาจารย์หาเพลงได้หรือยัง ก็คงจะได้สักเพลงสองเพลง ตันอยู่ ตื่นหรือยังพระอาจารย์ เจ้า ก่ำลังหาอยู่ก็ ว่ายื่นพระอาจารย์แล้วนะ จะถามต่อก็ได้ ถ้าเพลงขึ้นมาก็หยุด เจ้า วันนี้แบ็คกราวด์ไอ้พงษ์ห่างอยู่ตางใด เจ้า ครับผม เจ้า เอา ขอถามเป๋นเพลงเนาะ ลูกชาวบ้าน ลูกชาว ลูกชาวบ้าน สันติดวงสว่าง ครับ ฮ้องหลายคนเนาะ ก็คือว่าสันติสุขก็แล้วกั๋นครับ สันติดวงสว่างนี่ฮ้องได้ดีนะ เนาะ ครับ เอาเผลอใจ๋รัก ยอดรักสลักใจ๋ เริ่มคนเหรอ น้อยอะ วิ่งไปวิ่งมาต๋ามหมู่ในบ้านนั่นน่ะ นะ ตั๋วน้อยๆ วิ่งไปวิ่งมาอยู่ในบ้านนั่นน่ะ เพลงนี้นะ โอ้โห ตั๋วน้อย ๆ ครับ มีกู้ตี้วัดก็มี ตี้ สัตว์นะ สัตว์ตั๋วน้อยๆ อะ สัตว์ตั๋วน้อยๆ ครับ แมวน้อย น้อย น้อยหรือแมว นกคุ้ม มันอยู่ในบ้านนะครับ อยู่ต๋ามหมู่หม้อข้าวสารเก่าๆ อะ จิ้งจก ยังบ่ใจ้เตื้อ แมงสาบ ค้างคาว มีสี่ตี๋นนะครับ มีสี่ตี๋น อยู่ในไหข้าว หนู หนูมิเตอร์ครับ ถูกต้องครับ ไอ้พงษ์ถามเพลง มีสี่ตี๋นอยู่ในบ้าน ตั๋วน้อยไปเนาะ นึกบ่เถิง ตัน ผม เจ้า ต้านเปิ้นเซาะหาเพลงปะก้า เปิ้นเปิดแล้วก้า เวลาหมดแล้วก้า อีก 10 นาทีเนาะ อ๋อ แบ็คกราวด์ก็ขึ้นไปแล้ว ผมจะรอลากั๋นไปก่อน รอจ๋นกว่าเวลาหมดนะครับผม พิมพ์เพลงบ่ขึ้นเนี่ย เจ้า แม่แดงมาถามต่อพ่องเนาะ ครับผม เจ้า นี่ถามเนาะ จุดๆ เนาะ หญ้าหยังตี้จ้วยรอนไว้ จุดๆ สมัยละก่อนเนาะ ตี้มีโฮงยานะ หญ้าหยังจ้วยรอนไว้ จุดๆ ๆ หญ้าคันฮ้าง อีสานว่าหญ้าคันฮ้าง กูว่าถูก ฮะ บ่ฮู้นะ ได้ยินอู้กำนึ่ง แล้วก็จับใจ๋ความ บ่ถูก หัวเราะ บ่ใจ้ หญ้าตี้จ้วยรอนไว้อะ ตี้มันเขียวๆ น่ะ ตี้ต้นใบมันเขียวๆ เนาะ ครับ มาขยำขยำแล้วมา หญ้าต้นเลือด มาอุดเลือดอุดเนี่ย ตี้เกี้ยว หญ้าตี้หญ้าหยังอะ หญ้าหยัง ท่านสมัคร ท่านสมัครว่าหญ้าหยัง หญ้าอะไรเอ่ย จ้วยรอนไว้ จุดจุดจุด ค่ำเมื่อคืนจะไปฮ้องเปิ้นน่ะ หญ้าหวาย บ่ใจ้ อ้อ นั่นมันฟาดคนแล้วเหรอ อ้าว โอ้โห ไม้หวายฮอดก๋างละ หญ้าแฝก บ่ใจ้ หญ้าแหละ หญ้ายีเหย้า ไว้ เมื่อค่ำเมื่อคืนเปิ้นจะไปฮ้องอะ หญ้ายีเหย้า หญ้าคา ยาหนวดแมว บ่ใจ้ เครือ เครือตดหมา ใจ้ อ๋อ สมัยน่ะ วงแตกอะ ส้มตำอร่อยเลย กับส้มตำนะ ครับ เนี่ย ตี้เถียงกั๋นเนี่ย ครับ บอกไปแล้วเนาะ เนี่ย ตี้เถียงเมื่อกี้เนี่ย ใบย่านาง บ่ใจ้ ยาก่อน บ่ใจ้ เนี่ย โอ้ หนาวละ หนาวละ หญ้าตำแย หญ้าหมอตำแย ไปแล้วเหอะ อยู่เมืองได้